بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީގެ ޕްރޮގްރާމްގެ 10 ވަނަ އެޕިސޯޑަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެނގިވަޑައިގަންނަވަން ފަދައިން މި ޕްރޮގްރާމަކީ ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު އިބްރާހީމްގެ އިސްނެންގެވުމާއެކު، ނައިފަރާ އަދި ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އެބޭފުޅުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ދިނުމަށްޓަކާ ރޭވިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމުގަ ޒަރީޢާއިން މިހާތަނަށް އަޅުގަނޑު ވާނީ ވަރަށް ގިނަ ބޭފުޅުންގެ ވަރަށް ގިނަ ސުވާލުތަކަށް ޝޭޚު މެދުވެރިކޮށް ޖަވާބު އަރުވާފަ. އަދި މިރޭވެސް، މިރޭގެ ޕްރޮގްރާމާ ހިސާބަށް އައިރުވެސް ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަ އެބަވޭ. އެހެންވީމަ އަޅުގަނޑު ޕްރޮގްރާމާގެން ކުރިއަށް ދާނަން އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުގަނޑު މި ކޮށްލަނީ، ފިރިހެނުން ބޯ ކޮށުން އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ ބޭފުޅަކު ސުވާލު ކުރައްވާ މިވަނީ. އެއްވަރަށް ރީއްޗަށް ކޮށުންތޯ އޮތީ އެ ރަނގަޅު ގޮތެއް ކަމުގަ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑުމެން ކުރީގެ ޕްރޮގްރާމްތަކުގަ ވެސް ބަޔާންކޮށްފަ ވާނެ، ބޯ ކޮށުމާ ބެހޭ ގޮތުން، ފިރިހެނުން ބޯ ކޮށުމާ ބެހޭ ގޮތުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މަނާ ކުރައްވާފަ ވަނީ އެއްތަންކޮޅަކުން ބޭލުން، ނުވަތަ އެއްތަންކޮޅަކުން ކޮށާ ތުނިކޮށްލުން މަނާ ކުރައްވާފަ ވަނީ. އެހެންމާ ފިރިހެނުން ބޯ ކޮށާއިރުގަ އެއްވަރަކަށް ކޮށާލުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. ހުރިހާ ދިމާއަކުން ވެސް އެއްވަރަކަށް ކޮށާލުން. ދެން ކުރީރޭގަ އަޅުގަނޑު ބަޔާންކޮށްފަ ވާނެ، ދެފަރާތުން ކުޑަކުޑަކޮށް ތުނިކޮށްލުން، ދެފަރާތަށް ފަހަތުން ކުޑަކުޑަކޮށް ތުނިކޮށްލުން، އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ އައިބަކަށް ނުވާ ގޮތަށް. އެއީ ބައެއްފަހަރު މި ވާގޮތަކީ ބައެއް މީހުންނަށް ދިގުވިއިރުން އެބަ އުނދަގޫވޭ. އެއްވަރަކަށް ދިގުވެގެން އަންނަ އިރުގަ ދެފަރާތާ އަދި ފަހަތާ މި އެއްވަރަކަށް ހުރީމަ މި ވާގޮތަކީ ބައެއްފަހަރު ކަންފަތު ތެރެއަށް ވަނުމާ ކަންތައްތައް ވެގެން އެބަދޭ ބައެއް މީހުންނަށް. އެކަމާ ހުރެ އެބަ އުނދަގޫވޭ. އެހެންކަމުން ކުޑަކުޑަކޮށް އެހެން ދެފަރާތް ކުޑަކޮށް ތުނިކޮށްލުމާ ފަހަތް ކުޑަކޮށް މެދަށްވުރެ ކުޑަކޮށް ތުނިކޮށްލުން އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. މި މައްސަލަޔަކަށް މިވަނީ އެއްކޮށް ދެފަރާތް ތުނިކޮށްލާ ނުވަތަ އެއްކޮށް ފަހަތް ތުނިކޮށްލާފަ އެގޮތަށް ކަންތައް ކުރުން. އެގޮތަށް ދެން ބޭލުން ވެސް ތަންކޮޅުން ބައިލާފަ އެކި ގޮތްގޮތަށް އެކި މީހުންނާ ވައްތަރުވުމަށްޓަކާ އެ ކަންތައް އެގޮތަށް ކުރުން މަނާ ކުރައްވާފަ މިވަނީ. ގިނަ ފަހަރަށް އެކަން މި ކުރެވެނީ ކޮންމެސް ބަޔަކާ ވައްތަރުވުމަށްޓަކާ. އެ އަދި މާ ގޯސް. އެކަމަށްވެސް އެބައިން އަދި ވަކިން ޙަދީޘް އައިސްފަ އެބަހުރި. من تشبه بقوم فهو منهم، ބަޔަކާ ވައްތަރުވެގެންފި މީހާ ވާހުށީ އެމީހުންގެ ތެރެއިންނޭ. އެމަ އެމީހުންގެ ތެރެއިން ވާނީ އޭނާ. އޭނާ މަޙްޝަރު ކުރެވޭނީ އެމީހުންނާ އެކުގަ. އޭރުން އެ ރަމްޒު ކޮށްދެނީ ހަގީގަތުގަ އޭނާ އެބަޔަކަށް ގަޔާވާކަން. އޭނާ އެބަޔަކާ ވައްތަރުވާން އެ މަސައްކަތް ކުރާ މީހުންނާ ގަޔާވާކަން އެ ރަމްޒު ކޮށްދެނީ. އެހެންކަމުން އޭނާ ޤިޔާމަތްދުވަހުގަ މަޙްޝަރު ކުރެވޭނީ އެބަޔަކާ އެކުގަ. المرء مع من أحب يوم القيامة. މީހާ ޤިޔާމަތްދުވަހުގަ ވާހުށީ އޭނާ ގަޔާވި ބަޔަކާ އެކުގައޭ. އެމަ އެ ފަދަ މީހުންނާ އެކުގަ އޭނާ މަޙްޝަރު ކުރެވޭނީ އޭރަށް. ގިނަ ފަހަރަށް ބޯ ގޮތްގޮތަށް މި ހަދަނީ ހަގީގަތުގަ ބަޔަކާ ވައްތަރުވުމަށްޓަކާ އެގޮތަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. އެހެންމާ ފިރިހެނުން ބޯ ހަމަ އެއްވަރަކަށް ކޮށާލުން އެއީ އެންމެ ރަނގަޅު ގޮތް ކޮށާއިރުގަ. ކޮށަންޏާ އެއްވަރަކަށް ކޮށާލުން. ދެން ކުޑަކުޑަކޮށް އެހެން ދެފަރާތާ ފަހަތް މެދަށްވުރެ ކުޑަކޮށް ތުނިކޮށްލުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، މި ބަރަހަނާ މަންޒަރު ބަލާ މީހަކު ޒިނޭ ކުރަމުން ދާތަން ބަލަމުން ދާއިރު، އެ މީހާ ހިމެނޭނެތޯ އެ ބަލަމުންދާ ވީޑިއޯއިން ފެންނަ ޒިނޭ ކުރަމުން ދިޔަ ދެމީހުންގެ ކެޓަގަރީގަ؟ ވާހަކަޔަކީ، އެ ދެމީހުންނަށް ހުރި ޢަޒާބުތޯ އެ ބަލާ މީހާއަށްވެސް ހުންނާނީ؟ މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވޭ، މީހާގެ ހަމައެކަނި ޖިންސީ ގުނަވަން އެކަންޏެއް ނޫން ޒިނޭ މި ކުރަނީ. އޭނާގެ އަތްވެސް ޒިނޭ ކުރޭ، ލޯ ޒިނޭ ކުރޭ، ކަންފަތް ޒިނޭ ކުރޭ، ފައި ޒިނޭ ކުރޭ އެބަ. އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަވަނީ. ކޮންމެ މީހަކަށްވެސް އެ ޒިނޭގެ ބައިން އެބަ ލިޔެވިގެން އެބަ ދޭ. އެއީ ލޮލުގެ ޒިނޭ އެބަ އާދޭ، އަތުގެ ޒިނޭ އެބަ އާދޭ، ފައިގެ ޒިނޭ އެބަ އާދޭ، ކަންފަތުގެ ޒިނޭ އެބަ އާދޭ. ކަންފަތުގެ ޒިނޭއަކީ އެފަދަ އެ ބާވަތުގެ ވާހަކަތައް އަޑުއެހުން. ލޮލުގެ ޒިނޭއަކީ އެ ބާވަތުގެ މަންޒަރުތައް ބެލުން. ދެން ފައިގެ ޒިނޭއަކީ އެއީ އެކަހަލަ ކަންތައްތަކަށް ދިޔުން، ހިނގާފަ ދިޔުން، ފާޙިޝް ކަންތައްތަކަށް، އެ ބާވަތުގެ ޢަމަލުތަކަށް ހިނގާފަ ދިޔުން، އެއީ ފައިގެ ޒިނޭ އެއީ. އެހެންމާ އެ ސީދާ ދެން ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ ވަނީ އެ ހުރިހާ ކަމެއް ތެދު ކުރާނީ އޭނާގެ ޖިންސީ ގުނަވަންނޭ. މާނަޔަކީ ދެން އަސްލު ޒިނޭއަށް ވާނީ ޖިންސީ ގުނަވަނުން ކުރާ ޒިނޭ. އެހެންމާ އަސްލު ޒިނޭއަކާ އެއްވަރެއް ނުވާނެ އެ ޒިނޭތަކެއް. އެކަމަކު ފާފަ، އެ ގުނަވަންތަކުން ކުރެވޭ ފާފަ އެއީ. އެ ގުނަވަންތަކުން ކުރެވޭ ފާފަ އެއީ. އެ ފާފައިގެ، އެ ޒިނޭގެ ބައެއް އޭނާއަށް ލިބިގެން ދާނެ ކޮންމެ ގޮތެއް ވިޔަސް. ހިއްސާއެއް. ހިއްސާއެއް ލިބިގެން ދާނެ. ލޮލަށް ހިއްސާއެއް ލިބިގެން ދާނެ. ކޮންމެ ގޮތެއް ވިޔަސް އެ މަންޒަރުތައް ބަލާ ކަމުގަ ވެއްޖިއްޔާ އޭނާގެ ލޮލަށް އޭގެ ހިއްސާއެއް ލިބިގެން އެބަދޭ. އެ ފާފައިގެ ހިއްސާއެއް، ހަމަ ޢަޒާބުގެ ހިއްސާއެއް އޭނާ ލޮލަށް ލިބިގެން ދާނެ. ލޮލުގެ ފެނުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ ވަރަށް ބޮޑު ނިޢުމަތެއް މީ. އަސްލު ހަގީގަތުގަ އެ ނިޢުމަތް ފިލައިގެން ދިޔާމަ އެކަމުގެ އެ އަގު ވަޒަން ކުރެވިގެން ދާނީ. ލޮލުން މި ކުރެވޭ ފާފަތަކަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ވަރަށް ބޮޑަށް. މި ނިޢުމަތާ މެދުގަ ސުވާލު ކުރެވޭނެ ޤިޔާމަތް ދުވަހުގަ. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ބޮޑު ނިޢުމަތާ މެދުގަ. ثُمَّ لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ. ދެން ތިޔަބައިމީހުންނާ އެ ދުވަހުގަ އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވި ނިޢުމަތްތަކާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެތޭ. އެހެންމާ ނިޢުމަތެއް މި ވަރަށް ބޮޑު. އެހެންމާ ލޮލުގެ ނިޢުމަތާ މެދުގަ ސުވާލު ކުރެވޭނެ ޤިޔާމަތް ދުވަހުގަ. އެހެންމާ އެ ޙަރާމް ބެލުންތައް އަޅުގަނޑުމެން ބަލައިގެން ނުވާނެ. ބެލުންތައް ތިރިކުރަން އަންގަވާފަ މިއޮތީ. ފިރިހެނުންނަށްވެސް އަންހެނުންނަށްވެސް. وَقُل لِّلْمُؤْمِنِينَ يَغُضُّوا مِنْ أَبْصَارِهِمْ. ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ. ކަލޭގެފާނު މުއުމިނު ފިރިހެންތަކުންނަށްވެސް ވިދާޅުވާށޭ، އެބައިމީހުންގެ ބެލުންތައް ތިރިކުރުމަށް. ބެލުންތައް ތިރިކުރުމަށް. وَقُل لِّلْمُؤْمِنَاتِ يَغْضُضْنَ مِنْ أَبْصَارِهِنَّ. އަދި މުއުމިން އަންހެންތަކުންނަށްވެސް ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަނބަލުންގެ ބެލުންތައްވެސް ތިރިކުރާށޭ. މާނައަކީ ޙަރާމް ބެލުންތައް ނުބަލާށޭ. ޙަރާމް ބެލުންތައް ނުބަލާށޭ. އާދެ. އާދެ. ފިރިމީހާ ނޭނގި ހިލޭ ފިރިހެނަކާ މެސެޖްކޮށް ވާހަކަ ދެއްކުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ފިރިމީހާ ނޭނގި. އާދެ. އެއީ ވަރަށް ބޮޑު ޚިޔާނާތެއް އެއީ. އެއީ ވަރަށް ބޮޑު ޚިޔާނާތެއް. އެއީ ޒިނޭއަށް މަގުފަހިވެގެން ދާ ކަމެއް އެއީ. އަދި އެކަމުގެ ސަބަބުން އޭނާގެ ކާވެންޏަށްވެސް ބުރޫ އަރާނެ ކަންތައްތައް އެ ހުންނަނީ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާވޮޑިގެންވޭ. ފިރިމީހާ ނޭނގުނެއްކަމަކު އެ ޢަޒާބު ދެއްވާ ފަރާތް، ހިސާބު ބައްލަވާ ފަރާތް ބަރާބަރަށް މޮޅަށް ދެނެވޮޑިގެންވޭ އޭނާ އެ ކުރާ ކަންތައް. އެ ފަރާތަށް ވަންހަނާ ވެގެން އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އާދެ. إِنَّ اللَّهَ لَا يَخْفَىٰ عَلَيْهِ شَيْءٌ فِي الْأَرْضِ وَلَا فِي السَّمَاءِ. އުޑުތަކުގަވެސް އަދި ބިމުގަވެސް އެކަލާނގެއަށް ވަންހަނާވެގެން ވާ އެއްވެސް އެއްޗެއް ނުވޭ. އެއްވެސް ކަމެއް ނުހިނގާނެ އެކަލާނގެއަށް ވަންހަނާވެގެންނެއް. އެމަ އެކަލާނގެ އެބަ ދެނެވޮޑިގެންވޭ ބަރާބަރަށް. އެހެންކަމުން އެ ކާވެނީގެ ވެސް ބަރަކާތް ކެނޑިގެން އެބަދޭ އެކަމުގެ ސަބަބުން. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަނޑުއްވާލައްވަވާނެ ބަރަކާތް. އެގޮތަށް ޚިޔާނާތްތެރިވާ ކަމުގަ ވާނަމަ. އެ އަނބިމީހާއަށް ފިރިމީހާއަށް ވެވޭ ޚިޔާނާތެއް އެއީ. އެގޮތަށް ފިރިމީހާއަށް ނޭނގި ހިލޭ ފިރިހެނުންނާ ގުޅުން ބޭއްވުން. އެގޮތަށް ހިލޭ ފިރިހެނުންނާ ޒުރޫރީ ކަމެއްގަ މެނުވީ ގުޅުމެއް ނުބޭއްވޭނެ. ޒުރޫރީ ކަމެއްގަ މެނުވީ. އެއީ މިސާލަކަށް، ދީނީ ސުވާލެއް ކުރުމަށްޓަކާ ހިލޭ ފިރިހެނަކަށް ކޮންމެ ގޮތެއް ވެސް ގުޅެދާނެ. އެކަން ދަންނަ މީހަކަށް. އެ ބާވަތުގެ ކަންތައްތައް، އެ ޒުރޫރީ ކަންތައްތަކުގަ ނޫނިއްޔާ ހިލޭ ފިރިހެނަކާ އަނބިމީހާޔަކާ އެއްވެސް ގުޅުމެއް ނުބޭއްވޭނެ. އަދި އެގޮތަށްވެސް ހިލޭ ފިރިހެނަކާ ވާހަކަ ދައްކާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ވަނީ ފަރުދާއެއްގެ ނިވަލުގަ ހުރެގެން ވާހަކަ ދައްކާށޭ. ފަރުދާއެއްގެ ނިވަލުގަ ހުރެގެން ވާހަކަ ދައްކާށޭ. އެގޮތޭ ތިޔަބައިމީހުންނަށް އެންމެ ހެޔޮކަން ބޮޑީ، އަދި ތިޔަބައިމީހުންގެ ހިތްތަކަށް އެންމެ ޠާހިރުކަން ބޮޑީ އެގޮތޭ. އާދެ. ދެން މި ސުވާލަކީ، ޙައިޟުގެ ފެން ނުވަރާ ހުއްޓާ ޖިމާޢުވެއްޖެ ނަމަ، ތައުބާވެ ރަން ބަހަން ޖެހޭނެތޯ؟ އެފަދަ ކަމެއް ކުރެވިފަ ހުރި މީހަކު ދެން ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްތޯ؟ މީތި ތަފްޞީލްކޮށް ކިޔާދެއްވާށޭ. އާދެ، ޙައިޟުގެ ދުވަސްވަރުގަ އެއޮތީ އަނބިމީހާޔާ ދުރުވާށޭ، މާނަޔަކީ އެއްދާން ނުކުރާށޭ އޭނާޔާ. އާދެ. ޖިމާޢު ނުވާށޭ އަންގަވާފަ. وَلَا تَقْرَبُوهُنَّ حَتَّىٰ يَطْهُرْنَ. ويسألونك عن المحيض قل هو أذى فاعتزلوا النساء في المحيض. ކަލޭގެފާނާ ސުވާލު ކުރާނެތޭ އެބައިމީހުން ޙައިޟުވެރި އަންހެނުންނާ ބެހޭ ގޮތުން. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ ޙާލަތުގަ އެ ދުވަސްވަރުގަ އެކަނބަލުންނާ ތިޔަބައިމީހުން ދުރުވާށޭ. މާނަޔަކީ އެއްދާން ނުކުރާށޭ. އެއްދާން ނުކުރާށޭ. ދެން ﷲ އަންގަވާ މިއޮތީ ولا تقربوهن حتى يطهرن. އެކަނބަލުންނާ ތިޔަބައިމީހުން ގޮތަށް ކައިރި ނުވާށޭ، ޖިމާޢު ނުވާށޭ، އެކަނބަލުން ޠާހިރު ވެއްޖައުމަށް ދާންދެން. އެމަ ޙައިޟުގެ ޙާލަތުގަ ޖިމާޢުވުމަކީ ޙަރާން ކަމެއް އެއީ. ޙައިޟުގެ ދުވަސްވަރުގަ އަނބިމީހާ ޖިމާޢުވުމަކީ ޙަރާން ކަމެއް، ޙަރާން ކުރައްވާފައިވާ ކަމެއް. އެކަމަކު ކައްފާރާ އެބައިން ބަޔާން ކުރައްވާފަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވަނީ އެގޮތަށް ކަންތައް ކޮށްފި މީހާ، އެ ދެން ޙަރާން ކަމަކަށް އޭނާ އަރާގަތީ ކޮންމެ ގޮތެއް ވިޔަސް. އޭނާ އެކަމަށް ތައުބާވެފަ އޭނާ ޖެހޭނެ ދީނާރެއްގެ ހަތަރުބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރަން. ދީނާރެއްގެ ހަތަރުބައިކުޅަ އެއްބައި ޞަދަޤާތް ކުރަން އޭނާ ޖެހޭނެ. އެހެންމާ އެ ފާފައެއް އެއީ، އެ ފާފައެއް ކައްފާރާއެއް ގޮތުގަ އޭނީ ދީނާރެއްގެ ހަތަރުބައިކުޅަ އެއްބައި އޭނާ ޞަދަޤާތް ކުރަން. އެހެންމާ އެ ޙަރާން ކަމަކަށް އަރާގަނެގެން ނުވާނެ. އޭނާ ޠާހިރު ވަންދެން އޭނާ އިންތިޒާރު ކޮށްގެން ހުންނަން ޖެހޭނީ. އަނބިމީހާ ޠާހިރު ވަންދެން އިންތިޒާރު ކޮށްގެން ހުންނަން ޖެހޭނީ އޭނާ ކެތްކޮށްގެން. އެހެންމާ އެ ޙާލަތުގަ މިސާލަކަށް ދިވެހިރާއްޖޭގަ ވެއްޖިއްޔާ، ދިވެހި ރުފިޔާއިން ދެއްތޯ އޭގެ ދީނާރަށް ވާވަރު ބަލާފަ. މިހާރު އޭގެ ދެން އަޅުގަނޑަކަށް ނޭނގެ އޭގެ ދިވެހި ފައިސާއިން އަރާނެ ވަރެއް. އެއީ ރުބުޢު ދީނާރެއް އިންނަނީ ޙަދީޘްގަ. އެއީ ދީނާރެއްގެ ހަތަރުބައިކުޅަ އެއްބައި އެއީ. އާދެ. އެހެންވީމާ، އެވަރު ޖެހޭނީ. ދެން އެވަރު ޖެހޭނީ ބެންކުން ބަލާލަން ޖެހޭނީ އޭގެ. އާދެ. އެކްސްޗޭންޖް ރޭޓް އެއްތަ؟ ރޭޓް ބަލާލަން ޖެހޭނީ ބެންކުން. އާދެ. ނަމާދެއް ގަސްތުގަ ދޫކޮށްލާފަ ވާނަމަ، ތައުބާވުމަށްފަހު އަލުން އެ ނަމާދު ކުރަން ޖެހޭނެތޯ؟ ނަމާދެއް ގަސްތުގަ ދޫކޮށްލާފަވާ މީހާ އެންމެ ނަމާދެއް ކަމުގަ ވާނަމަ، އޭނާ އެ ނަމާދު ކޮށްލުން ރަނގަޅު. ކޮންމެ ގޮތެއްވިޔަސް އޭނާ ވަރަށް ބޮޑު ފާފައެއް އެ ކުރީ. އަދި ވަރަށް ގިނަ ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ކުފުރަކަށް އޭނާ އަރާގަތީ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، "من ترك الصلاة متعمدا فقد كفر." ގަސްތުގަ ނަމާދު އަޅާފި މީހާ އޭނާ ކާފިރު ވެއްޖެ. ގަސްތުގަ ނަމާދު އަޅާފި މީހާ އޭނާ ކާފިރު ވެއްޖެ. "بين العبد وبين الكفر ترك الصلاة." މީހާޔާ އަޅާޔާ ކުފުރާ ދެމެދުގަ ވާ ހުރަހަކީ ވެސް އެއީ ނަމާދެއް. އެމަ ނަމާދު އެޅުން އެއީ ކުފުރަށް ވާސިލް ވެގެންދާ ފަދަ ކަމެއް އެއީ. އެހެންމާ އޭނާ އެއް ނަމާދު، ދެ ނަމާދު އަޅާފަވާ މީހާ އެ ނަމާދު ގެނައުން ރަނގަޅު. ދެން އެގޮތަށް ދަންނަ ބޭކަލުންގެ މެދުގަ އިޚްތިލާފު ވެދިފަވާ މައްސަލައެއް އެއީ، ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، އިބްނު ތައިމިއްޔާ މެންފަދަ ބޭބޭކަލުން ވިދާޅުވަނީ، އޭނާ ޖެހޭނީ ތެދުވެރި ތައުބާޔަކުން ތައުބާއެއް ވާން ޖެހޭނީ. ދެން ޖެހޭނީ އޭނާ ސުންނަތް ނަމާދު ކުރުން ގިނަ ކުރާށޭ. އެއީ އޭނާގެ ތިލަފަތް ބަރުކުރުމަށްޓަކާ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރުމަށްޓަކާ، އޭނަ ޖެހޭނީ ސުންނަތް ނަމާދުތައް ކުރުން ގިނަ ކުރާށޭ. ދެން އެ އެޅުނު ނަމާދު އަލުން އަނބުރާ ގަޟޯ ކުރާކަށް އެ ބޭކަލުން ވިދާޅެއް ނުވޭ. އެއީ ނަމާދު ގަޟޯ ކުރާކަށް ނެތް އެއްވެސް ދަލީލެއް އައިސްފައެއް. މިހާރު ރޯދަ ފަދައިން، ރޯދަ ގަޟޯ ކުރަން އެބަހުރިތާ ދަލީލުތައް އައިސްފަ. އެކަމަކު ނަމާދު ގަޟޯ ކުރާކަށް އެއްވެސް ޙަދީޘެއް އެއްވެސް ދަލީލެއް އައިސްފައެއް ނެތް. އެހެންމާ ނަމާދު އެގޮތަށް އަޅާފި މީހާ އޭނާ އޮތް ތެދުވެރި ތައުބާޔަކުން ތައުބާވެ، އޭނާ ދެން ސުންނަތް ނަމާދު ކުރުން ގިނަ ކުރުން އޮތީ އޭނާގެ ތިލަފަތް ބަރު ކުރުމަށްޓަކާ. އެއީ ނަމާދެއް އަޅާ އޭނާގެ ތިލަފަތް ވަރަށް ބޮޑަށް އޭނާ ލުއިކޮށްލީ ހަގީގަތުގަ. ހެޔޮކަމުގެ ތިލަފަތް. އެއީ އަސުރު ނަމާދު އަޅާފި މީހާއާ ބެހޭގޮތުން ބުޚާރީގެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ބުޚާރީގެ ރިވާޔަތެއް. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނީ، "من ترك صلاة العصر فقد حبط عمله." އަސުރު ނަމާދު އަޅާފި މީހާ، އޭނާގެ ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލު ވެއްޖެ. އެންމެ ނަމާދަކުން ހުރިހާ ހެޔޮ ޢަމަލުތަކެއް ބާޠިލުވެގެން އެދަނީ. އެހެންމާ ހެޔޮކަމުގެ ތިލަފަތް ވަރަށް ބޮޑަށް ލުއިވެގެން އެދަނީ ނަމާދެއް އަޅާފި މީހާގެ. އެހެންމާ އެ ތިލަފަތް ބަރުކުރުމަށްޓަކާ އޭނާ ހަމަ ސުންނަތް ނަމާދުތައް ކުރުން ގިނަ ކުރާށޭ. އެކަމުގެ މައްޗަށް ތައުބާވެފަ. ޝޭޚް، ދެންމެ ސުވާލުގަ މި އޮތީ ކައިވެނި ކުރަން ބޭނުންވާ އަންހެން ކުއްޖާ ބެލުން. ދެން މިތަނުގަ ކުޑަކޮށް އޮޅުމެއް އެބަ އަރާ ސުވާލު ފުރިހަމަ ނުވާތީ. ބެލުން، އަދި ކޮންކަހަލަ ސުވާލުތަކެއްތޯ ކުރާނީ؟ އެ ބެލުމާ ބެހޭގޮތުން އެހެންމާ، އެ ހުކުމާ ބެހޭގޮތުން ކަންނޭނގެ އަޅުގަނޑު ހީވަނީ. ކޮންކަހަލަ ސުވާލުތަކެއްތޯ ކުރާނީ، ނޫނީ ކޮން މައުލޫމާތެއްތޯ އެ ކުއްޖާ ކިބައިން އޮޅުން ފިލުވާނީ؟ އާދެ، މިހާރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ތިޔަބައިމީހުން ކާވެނި ކުރަން ގަސްތު ކުރާ އަނބިމީހާއަށް ތިޔަބައިމީހުން ބަލާލާށޭ. އޭނާޔަށް ތިޔަބައިމީހުން ކާވެންޏަށް އެ ދަޢުވަތު ދިން ކަމަކަށް ތިޔަބައިމީހުން ބަލާށޭ. އެހެން އިންނަނީ. ކާވެނި ކުރުމަށް ތިޔަބައިމީހުންނަށް އެ ދަޢުވަތު ދިން ކަމަކަށް ތިޔަބައިމީހުން ބަލާލާށޭ. އެ އަންހެންމީހާ އެ ހިތްހަމަޖެހޭތޯ. އަސްލު ހަގީގަތުގަ އެކަލޭގެފާނު އެގޮތަށް ޙަދީޘް ކުރައްވާފައިވަނީ ވަރަށް ބޮޑު ޙިކުމަތަކަށްޓަކާ. ސަބަބަކީ ކާވެނި ކުރުމަށް ފަހުގަ އަންހެން ކުއްޖާ ހަގީގަތުގަ މި ހުންނަނީ ހިޖާބުވެގެން. އެއީ އިސްލާމީ އަންހެން ކުއްޖެއް ކަމުގަ ވެއްޖިއްޔާ އެ ކުއްޖާ ހުންނާނެ ހިޖާބުވެގެންތާ. އެހެން ނުވާނެ. ހިޖާބުވެގެން މި ހުންނަނީ. ހިޖާބުވެގެން ހުންނަ ކުއްޖަކު މިހާރު ކާވެނި ކުރުމަށް ފަހުގަ ފިރިމީހާގެ ކުރިމަތީގަ އޭނާ ހިޖާބު ނަގާއިރުގަ އޭނާ ފުރަތަމަ ދެކުނު ސިފައެއް ނޫން އޭނާ އެކަށް ތަޞައްވަރު ވެގެން ދާނީ. އާދެ. އެކަން އަޅުގަނޑުމެންނަށް އެނގޭނެ. މިސާލަކަށް މި ޢަރަބިން މި އަޅަނީތާ ފޮތިގަނޑެއް ބޮލުގަ ޝިމާޣު. އާދެ. ޢަރަބި ފިރިހެނުން ވެސް، ފިރިހެން ކުދިން ވެސް އަޅައިގެން މި ތިބެނީ ޝިމާޣު ދޯ؟ އާދެ. ރަތްކުލައިގެ ރުމާ މި އަޅައިގެން މި ތިބެނީ ބޮލުގަ. އޭތި އެ ފިރިހެން ކުދިން ނެގިއިރުން ވެސް ވަރަށް އައިބު. އެހެން ކުއްޖެއްހެން ހީވަނީ. މުޅިން ހަޑިވެގެން ދޭ އަސްލު. އޭތި އަޅައިގެން ހުންނައިރު ވަރަށް ރީތި ސިފައެއްގަ މި ހުންނަނީ. އޭތި ނަގާއިރުގަ ވަރަށް އައިބުވެގެން ދޭ ހަގީގަތުގަ. އެއީ މިސާލަކަށް އަޅުގަނޑު ބުނެފާނަން، މިސާލަކަށް ބުޅަލެއް އޭތީގެ ނަގޫ ބުރިކޮށްލިއިރުން ކިހިނެއް ވާނީ. އެ ކަހަލަ މަންޒަރެއް ސިފަވެގެން މިދަނީ. އެ ކަހަލަ ގޮތަކަށް ސިފަވެގެން މިދަނީ. އާދެ. އަބަދު އެއްގޮތަކަށް އެއްގޮތަކަށް ހުރެ ހުރެފަ އޭތި ނެގީމާ މުޅިން އެހެން ސިފައެއް އާ މުޅިން ވަރަށް ހަޑި ސިފައެއްގަ ފެންނަނީ. ހަމަ އެ ގޮތަށް ވެގެން ދޭ ބައެއްފަހަރު އަންހެން ކުދިން ވެސް. އަޅުގަނޑުމެންނަށް ބުރުގާގެ މިސާލަކަށް މި ފެންނަނީ އަންހެން ކުއްޖާ. ދެން ކުއްލިއަކަށް އޭނާ ކުރިމައްޗަށް ބުރުގާ ނަގައިގެން އަންނަ ގަޑީގަ އޭނާޔަށް ބައެއްފަހަރު ހަޑިވެގެން ވެސް ދޭ ކުއްޖާ. އެއީ އޭނާގެ ކުއްޖާ ރީތިވީ ބުރުގާގަ ހުއްޓާ. ބުރުގާގަ ހުއްޓަ ރީތިވެގެން އޭނާ ކާވެނި ކުރަން މި އުޅެނީ އޭނާ އެ ކުއްޖާޔާ. އެހެންކަމުން އޭނާ ކުއްލިއަކަށް އޭނާ ކާވެނި ކުރި ރޭގަ އޭނާޔަށް ބުރުގާ މި ނަގައިގެން ހުއްޓަ މި ފެނުނީ. އެހެންވީމާ އޭނާޔަށް ކުއްލި ސިހުމެއް އައިސްދާނެ. ހަޑިވެގެން ދެން އަނެއްކާ ކާވެންޏަށް ބުރޫ އަރާފާނެ އެކަމުގެ ސަބަބުން. އެކަމަށްޓަކާ ﷲގެ ނަބިއްޔާ އޮތީ އެގޮތަށް ޙަދީޘް ކުރައްވާފަ، އެއްފަހަރު ބަލާލާށޭ އޭނާގެ މޫނު ބަލާލަން އޮތީ އަންގަވާފަ. އެހެންމާ އޭނާގެ މޫނު ބަލާ އޭނާ ހިތްހަމަޖެހެންޏާ އޭނާ ކާވެނި ކުރާށޭ. ހިތްހަމަނުޖެހެންޏާ އޭނާ އެކަމަށް އިންކާރު ކުރާށޭ، މައްސަލައެއް ނޯވޭ އެއީކީއެއް. އާދެ. ދެން މިސާލަކަށް އެ ވާހަކަ ކޮންމެހެން ދެއްކުމެއް ނެތް، އެ ޙަދީޘަކު ވެސް އައިސްފައި ވާހަކަތަކެއް ދައްކާކަށް. އޭނާ އެއާ ބެހޭގޮތުން ކޮން ކަމެއް ދެން އޭނާ އެހެރީ މިހާރު ކަމު ގޮއްސަ. އާދެ. ކަމު ނުދެންޏާ އޭނާ ދޫކޮށްލަން އޮތީ އަންގަވާފަ. ދެން މިސާލަކަށް އޭނާގެ ހުރިހާ މައުލޫމާތެއް އޮޅުން ފިލުވާ ކަންތައްތައް ކުރާކަށް ނެތް އަންގަވާފައެއް. އާދެ. އެހެން ދެން ވެއްޖިއްޔާ ބައެއްފަހަރު އަންހެން ކުއްޖާ ވެސް ނުރުހިގެން ހިނގާދާނެ. އޭނާ ކުރާ ސުވާލެއްގެ ސަބަބުން ވެސް. އާދެ. އެހެން ނުވާނެ. މިސާލަކަށް އޭނާ ހަމަ ސުވާލުތައް ކުރަމުން ކުރަމުން ގޮސް އަންހެން ކުއްޖާ ނުރުހޭ ކަހަލަ ސުވާލެއް ވެސް ކޮށްފާނެ. ހަމަ ސުވާލުތަކެއް މާގިނަ ކުރުމެއް ނެތް އެ ކުއްޖާޔަކާއެއް. މިހާރު އޭނާގެ މައުލޫމާތު އޭނާ ބޭނުމިއްޔާ އޭނާ އޮޅުން ފިލުވިދާނެ އޭނާ ދަންނަ އެހެން ބައެއްގެ ކައިރިން. އާދެ. ދެން މި ކަމުގަ ވެސް އެބަހުރި އިރުޝާދުތަކެއް ދެއްވާފަ. މިސާލަކަށް އެ ކުއްޖާއާ ބެހޭގޮތުން އޭނާ ސުވާލެއް ކޮށްފިއްޔާ، އެ މައުލޫމާތު އެނގޭ މީހަކު އެކަން ނުފޮރުވާށޭ، ތެދުވެރިކަމާއެކު ޖަވާބު ދޭށޭ. އާދެ. މިސާލަކަށް ފިރިހެން ކުއްޖާ ބެހޭގޮތުން ވެސް. މިސާލަކަށް އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކު ކާވެންޏަށް އެހީމާ، އަންހެން ކުއްޖާޔަށް ވެސް އެބައޮތް އޭނާ ދަންނަ މީހުންނާ ސުވާލު ކުރުން އޭނާ ބެހޭގޮތުން. އޭނާ ކޮން ކަހަލަ މީހެއްތޯ، އަޚުލާޤު ރަނގަޅު މީހެއްތޯ، ދީންވެރި މީހެއްތޯ، މަޑުމައިތިރި މީހެއްތޯ، އެކަހަލަ ސުވާލުތައް ކުރުން އެބަ ހުރި. ﷲގެ ނަބިއްޔާގެ އަރިހަށް އަންހެނަކު އައިސް ދެ މީހެއްގެ ވާހަކަ ދެންނެވުމުން އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، އެކަކީ އެއީ އޭނާގެ ލަޓިބުރި ކޮނޑުން ތިރިނުވާ މީހެކޭ، މާނައަކީ އަނިޔާވެރިއެކޭ. އަނިޔާ ކުރާނެ ވަރަށް. އަނެކަކީ އެއީ ޞުޢުލޫކެކޭ، މާނައަކީ ފަގީރެކޭ. އަނެކަކީ ފަގީރެކޭ. އޭނާގެ އަތްމަތި ވަރަށް ދަތިވާނެ. އެކަލޭގެފާނު އެ ޣީބަޔަކަށް ވެސް ނުވާނެ. ޣީބަޔަކަށް ވެސް ނުވާނެ އެ މައުލޫމާތު ދިނުމެއް. އާދެ. ދެން އެކަލޭގެފާނު އިރުޝާދު ދެއްވީ އެ ފަގީރު މީހާ ކާވެނި ކުރާށޭ. އެ އަނިޔާވެރި މީހާ ކާވެނި ނުކުރާށޭ. ކޮންމެއަކަސް މިގޮތަށް އެ މީހެއްގެ މައުލޫމާތު ދިނުން ޣީބަޔަކަށް ވެސް ނުވޭ. ހަގީގަތުގައި ކާވެންޏަށްޓަކާ އެ ކާވެންޏަކީ މުޤައްދަސް މުޢާމަލާތެއް އެއީ ނުވަތަ އަޅުކަމަކަށް ވެސް ވޭ އެބަ އެއްގޮތަކުން ކާވެނި. އެހެންމާ އެކަމަށް އެ އިރުޝާދުތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް މި އަންނަނީ. އެ ކަމަށް އެހީތެރިކަމަށް އެދެފިއްޔާ، އެހީތެރިކަން ދެވެންޏާ އެހީތެރިކަން ދޭން ޖެހޭނެ. އެ މީހާގެ މައުލޫމާތު އެނގެންޏާ އެ މައުލޫމާތުތައް އޮޅުން ފިލުވާ ދޭން ޖެހޭނެ. އަދި އޭނަ ރުޅި އާދޭތޯ ބަލާކަށް ނުވެސް ޖެހޭނެ. މިސާލަކަށް އޭނާ ހިތަށް އަރާފާނެ ތިމަންނަ މީނާއަށް އޭނާގެ ވާހަކަ ކިޔާ ދީފިއްޔާ، އޭނާ ރުޅި އައިސްދާނެ ތިމަންނަ ދެކެ. ރުޅި އާދޭތޯ ބަލާކަށް ނުވެސް ޖެހޭނެ. ކާވެންޏަށްޓަކާ، ކާވެނި ކުރުމުގެ ނިޔަތުގަ އެގޮތަށް އަހާފިކަމުގަ ވާނަމަ، އޭނާ ބުނެދޭން ޖެހޭނެ އޭނާ އެނގޭ ކަންތައްތައް. އެކަމަކު ކާވެންޏާ ގުޅުން ހުރި ކަންތައްތައް އޭނާ ބުނެދޭން ޖެހޭނެ. އައިބުތަކެއް އޭނާ މިސާލަކަށް އެނގޭ އައިބުތަކެއް ކިޔާދީގެން ނުވާނެ. އާދެ. މިހާރު މި ބުނި އެއްޗެއް އެނގޭނެ. އާދެ. އައިބުތައް ހުންނާނެ އެ ބަޔާން ކުރަން ނުޖެހޭ އައިބުތައް. އޭނާގެ ރައްޓެއްސެއް ކަމަށް ވާތީވެ އޭނާ އެބަ އެނގޭ ބައެއް އައިބުތައް. އެ އައިބުތައް އޭނާ ކިޔާދީގެން ނުވާނެ. ކާވެންޏާ ގުޅުން ހުރި ކަމެއް ވިއްޔާ ކިޔާދެވޭނެ. ކާވެންޏާ ގުޅުން ހުރި ކަމެއް ވިއްޔާ ކިޔާދެވޭނެ. މިސާލަކަށް އައިބެއް ހުރި ކާވެންޏާ ގުޅުން ހުރި. އެހެން ވެއްޖެ އެ އައިބު ކިޔާދެވޭނެ. އާދެ. އެއީ ސަބަބަކީ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް ކާވެނި ކުރުމަށްފަހުގަ އެ ކުއްޖާއަށް އެ އައިބު ފެންނާނެ. އޭގެ ސަބަބުން ކާވެންޏަށް ބުރޫ އަރާނެ. އާދެ. އެހެންވީމާ، އެ ކާވެންޏާ ގުޅުން ހުރި އައިބެއް ވެއްޖިއްޔާ ކިޔާދެވޭނެ. ކާވެންޏާ ގުޅުން ނެތް ކަމެއް ވެއްޖިއްޔާ އޭނަ ކިޔާދީގެން ނުވާނެ. ދެން އޭރުން ވާނީ ޣީބަޔަށް. އޭރުން ވާނީ ޣީބަޔަށް. ކާވެންޏާ ގުޅުން ހުރި ކަންތައްތައް ކިޔާދޭނެ. އާދެ. ޝޭޚް، ދެން ސުވާލަކީ މިހާރު ހިޖުރަ ކުރެވޭ ގައުމުތަކުގެ ތެރެއިން އެންމެ ރަނގަޅު ގައުމަކީ ކޮބައިތޯ؟ ފުރަތަމަ ކަމަކީ ހިޖުރަޔަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ. ހިޖުރަޔަކީ ކޮބައިތޯ؟ މިހާރު ހިޖުރަޔަކީ އެއީ އަޅުގަނޑުމެން އެ ދިރިއުޅޭ މާހައުލުގަ ﷲގެ ދީން އަޅުގަނޑުމެންނަށް ހިމާޔަތް ނުކުރެވޭ ހާލަތަށް ދިޔާމަ، ﷲގެ ދީނަށް އަޅުގަނޑުމެންނަށް ނޫޅެވޭ ހާލަތަށް ދިޔާމަ، ދެން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދީން ހިމާޔަތް ކުރެވޭ ފަދަ ތަނަކަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބަދަލުކޮށްލުން. އެއީ ހިޖުރަޔަކީ، ﷲއަށްޓަކާ. އާދެ. ﷲއަށްޓަކާ ދިރިއުޅުން ބަދަލުކޮށްލުން. އެއީ އަޅުގަނޑުމެންގެ ދިރިއުޅޭ މާހައުލުގަ އަޅުގަނޑުމެންނަށް ﷲގެ ދީން ގާއިމް ކުރެވެން ނެތީ، ދީނަށް އުޅެވޭކަށް ނެތް. އެ ހިސާބަށް ކަންތައްތައް ދިޔާމަ ހިޖުރަ ކުރަން ޖެހޭނެ. އެހެން ނޫނިއަކާ ހިޖުރައެއް ނުކުރެވޭނެ. އާދެ. އެހެން ނޫނީ ހިޖުރައެއް ނުކުރެވޭނެ. އެ ހިޖުރަޔަކީ އެއީ އެގޮތަށް އޮތް ކަމެއް އެއީ، އެއީ ބޮޑު ކަމެއް އެއީ. ހުރިހާ ފާފަތަކެއް ފުހެވިގެން ދާ ކަމެއް ހިޖުރަޔަކީ. الهجرة تجب ما كان قبله، ރަސޫލުﷲ ޙަދީޘް ކުރައްވަނީ، ހިޖުރަޔަކީ އެއީ ކުރިން ކުރެވިފަ ހުރި ކުދި ބޮޑެތި ހުރިހާ ފާފައެއް ފުހެވިގެން ދާ ކަމެއް. ބޮޑު އަޅުކަމެއް އެއީ، ބޮޑު އަޅުކަމެއް އެއީ. އެމަ ހިޖުރަ މި ކުރެވެނީ އޭނާ އެ އުޅޭ ގައުމުގަ އޭނާއަށް ﷲއަށް އަޅުކަން ނުކުރެވޭ ދަރަޖައަށް ދިޔާމަ، އެމީހުން މީސްތަކުންގެ އަނިޔާވެރިކަމާ ހުރެ، ދީނުގެ ދުޝްމަނުންގެ އަނިޔާވެރިކަމާ ހުރެ، ﷲގެ ދީން އަޅުގަނޑުމެން ގާއިމު ނުކުރެވޭ ދަރަޖައަށް ދިޔާމަ، އެ ދީން ގާއިމު ކުރެވޭ ފަދަ ތަނަކަށް. އާދެ. ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުނު ވެށި ކަހަލަ ތަނަކަށް ނޫން. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީން ހިމާޔަތް ކުރެވޭ ފަދަ ތަނަކަށް ދިރިއުޅުން ﷲއަށްޓަކާ ބަދަލުކޮށްލުން. އެއީ ހިޖުރަޔަކީ. އެމަ ދުނިޔޭގަ ބަލަންވީ މިއަދު އެ ކަހަލަ ތަނެއް އެބައޮތްތޯ؟ މިހާރު އަޅުގަނޑުމެން ފުރަތަމަ ބަލަންވީ ހިޖުރަ ކުރަން، މި ރާއްޖެން ހިޖުރަ ކުރާނެ އެއްވެސް ސުވާލެއް ނެތް. އާދެ. ކީއްވެ ރާއްޖެން ހިޖުރަ ކުރަންވީ؟ ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް ހަމަ ރީތިކޮށް މި ތިބެ އުޅެވެނީ ﷲއަށް އަޅުކަން ކޮށްގެން. އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތް. އަދި އިރެއްގަ މިސާލަކަށް ދީނީ މީހުން ޖަލަށްލާ އުޅުނު ކަމުގަ ވިޔަސް މިހާރު ހަމަ އެއްވެސް މައްސަލައެއް ނެތް. އަޅުގަނޑުމެންނަށް ﷲގެ ނަބިއްޔާގެ ސުންނަތްވެސް އެބަ ޤާއިމު ކުރެވޭ އެބަ. އާދެ. ސުންނަތަށް އެބަ އުޅެވޭ އެބަ. ދެން ހުރިހާ ގައުމެއްގަވެސް ހުރިހާ ތަނެއްގަވެސް ސުންނަތެއް ނެތް މިއަދަކު. އެ ސުންނަތަށް ހަމަ ފުރައްސާރަ ކުރޭ ހުރިހާ ތަނެއްގަވެސް. މިތަނުގަވެސް އެގޮތަށް ބައެއް މީހުން ގޮތަށް އަދި ފުރައްސާރަ ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް ހުރިހާ އެންމެނެއް ނުކުރޭ ފުރައްސާރައެއް. އާދެ. އަޅުގަނޑުމެންނަށް ހަމަ ﷲގެ ދީން ހިމާޔަތްކޮށް، ހަމަ ﷲ ފުރިހަމަ ގޮތުގަ އަޅުކަން ކޮށްލައިގެން މި ގައުމުގަ އަޅުގަނޑުމެންނަށް އުޅެވޭ އެބަ. އެ އުޅެވޭ ހާލުގަ ދެން އަޅުގަނޑުމެން ހިޖުރަ ކުރުމުގެ ކޮބާ ބޭނުމެއް؟ އެ ނެތެއްނު ބޭނުމެއް. އާދެ. ހިޖުރަ ކުރުމުގެ ބޭނުމެއް ނެތް. އަޅުގަނޑުމެން މި ތަނަކުންނެއް ސުވާލެއްވެސް ނުއުފެދޭ. ހިޖުރަ ކުރުމުގެ ސުވާލެއްވެސް ނުއުފެދޭ. މިތަނުން ހިޖުރަ ކުރުން އެއީ ސަބަބަކީ މިތަނުގަ އެ ދަރަޖަޔަކަށް ނުދޭ އެއްވެސް ހާލަތެއް އަދި. އާދެ. ދުނިޔޭގެ އެހެން ގައުމުތައް އަދި އިސްލާމީ ގައުމުތަކެއް ކިޔައިގެން މި ހުރި ގައުމުތައް މާ ހާލަތު ދަށް އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ. ގިނަ ގައުމުތައް ހަމަ ހާލަތު މާ ދަށް އަޅުގަނޑުމެން މި ދިވެހިރާއްޖެއަށްވުރެ. ދިވެހިރާއްޖެއަށްވުރެ މާ ހާލަތު ދަށް. އެހެން އަޅުގަނޑަށް ބުނެވިދާނެތޯ މިސާލަކަށް ފަލަސްޠީނުގެ ޣައްޒާގަ ވަރަށް ދަތި ހާލަތުގަ އެ މީހުންނަށް މިސާލަކަށް އެއަށްވުރެ ރަނގަޅު އިސްލާމީ ގައުމަކަށް މިސާލަކަށް. އެ މީހުންނަށް މިއަދު އެ އޮތީ އެ ދަރަޖައަށް އައިސްފަ ގާތްގަނޑަކަށް. އެ މީހުން ހަމަ މަރަމުން އެ ދަނީ. އެ މީހުން އެ މަރަމުން އެ ދަނީ. އެކަމަކު އެ މީހުން މަރަމުން ހަގީގަތުގަ އެ ދަނީ، ދިރާސާކޮށް ބަލާއިރުގަ ދީނީ ކަންތައްތަކަށްޓަކާ ނޫން. މާނައަކީ އެ މީހުން ދީނަށް އަޅުކަން ކުރާތީކީ ނޫން. އެ ބިމުގެ ބޭނުމުގަ އެ މީހުން އެ މީހުންނާ ހަނގުރާމަކޮށް އެ އުޅެނީ. މާނައަކީ އެ އިޒްރޭލު މީހުން އެ މީހުންނާ ހަނގުރާމަކޮށް އެ މީހުންނަށް އަނިޔާވެރިވަމުން އެ ދަނީ އެ ބިން ފޭރިގަތުމަށްޓަކާ. މާނައަކީ އެ މީހުން އަޅުކަން ކުރާތީކީ ނޫން. ﷲ އަށް އަޅުކަން ކުރާތީކީ ނޫން. އެ މީހުންނަށް އަޅުކަން ކުރެވޭ އެތާނގަ ވެސް. އެކަމަކު ދެން އެ ދަރަޖައަށް ދިޔަމަ އެތާނގަ އުޅެވޭކަށް ނެތްތާ އެ މީހުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް. އަމާންކަމުގަ ބިރުވެރިކަމެއް ނެތި އުޅެވޭކަށް ނެތް އެ މީހުންނަކަށް. އެ މީހުންނަށް ހުއްދަވާނެ ހިޖުރަ ކުރުން ތަނަކަށް ދިރިއުޅުން ބަދަލުކޮށްލުން. އެ މީހުންނަށް އަދި ދީނީ ގޮތުން ނޫނަކަސް ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ދީނީ ގޮތުން އެމީހުންނަށް ވެސް އަޅުކަން ހަމަ ބަރާބަރަށް މިސްކިތްތަކުގަ އަޅުކަން ކުރެވޭ ހަމަ ބަރާބަރަށް. އެ ކަމަކަށް ހުރަހެއް ނާޅާ އެމީހުންނެއް. މިހާރު މި ކުރިއަށްދާ ހަނގުރާމާގަ އެމީހުންގެ މިސްކިތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޓާގެޓް ކުރެވިފަ، ވަރަށް ބާރަށް މިސްކިތްތަކާ އެއްޗެހި ހަލާކުކޮށްލައިފަ، ވަރަށް ގިނަ މި ސިޓީތަކުގަ ދޯ. އެކަހަލަ ކަންތައްތައް ވެސް ވެފަ ހުރި އިނގޭތޯ. އެހެންވީމަ އެމީހުންނަށް ކޮންމެ ގޮތެއް ވިޔަސް ހުއްދަވާނެ ދެން އެމީހުން އެފަދަ ގައުމެއް ބަލާފަ، އެފަދަ ގައުމެއް ކޮބާ މިއަދު ނެތި. އެފަދަ ގައުމެއް އަޅުގަނޑުމެންނަކަށް ފެންނާކަށް ނެތް. ކޮންމެ ގައުމެއްގަ ވެސް މި ވަދެވެނީ ވިސާ ހޯދައިގެން ގަވާއިދުތަކެއްގެ ދަށުން. ދެން ފިލައިގެން މިސާލަކަށް އަޅުގަނޑުމެން މި ދިޔައީ ގައުމަކަށް. ފިލައިގެން ގޮސްގެން އުޅެވޭތާ އަމާންކަމުގަ. އޭރުން ޖެހެނީ ފިލަ ފިލައިގެން އުޅެން. ހަމަ ސަރުކާރު އަތު ޖެހޭއިރަށް އަނެއްކާ އަނެއް އަނިޔާވެރިކަމުގެ ދަށަށް އެ ދިޔައީ. އެހެންވީމާ އެއްވެސް ތަނަކަށް ނެތް އެ ގޮތަކަށް ދެވޭކަށް. އެއްވެސް ގައުމަކަށް. ހުރިހާ ގައުމުތަކެއްގަ މި އޮންނަނީ ގަވާއިދުތަކެއް ކަނޑައެޅިފަ މި އޮންނަނީ. ގަވާއިދުތަކެއްގެ ދަށުން ގައުމަކަށް ވަދެވެން ވެސް މި އަންނަނީ. އެހެންވީމަކާ އެހެންނެއް ނެތް ގޮސް ގައުމެއްގެ ތެރެއަށް ވަދެގަނެވޭކަށް ވެސް. އާދެ، އެވެސް ވަރަށް ދަތިކަމަކަށް ހަމަ ވެފަ ހުންނަނީ ޝޭޚް ތި ވިދާޅުވިހެން މިސްރުގެ ތެރެއަށް މިސާލަކަށް ވަންނަން ބަލާއިރުގަ އެމީހުން ވަރަށް ބޮޑެތި އަގު ނަގާ. އެހެންވީމަ އަސްލު ހަގީގަތުގަ ވެސް އެމީހުންނަށް ވެސް ހަމަ ވަރަށް ދަތިކަމަކަށް އެކަން ވެފަ އޮތީ. އެގޮތަށް ވަރަށް ފަގީރު ބައެއް ގައުމުތަކަށް މި ދެވެނީ އެގޮތަށް ދިރިއުޅުން ބަދަލުކޮށްލަން. އެކަމަކު އޭރަށް ވެސް ވަރަށް ބޮޑެތި ތަކުލީފްތަކާ ކުރިމަތިލާން ޖެހޭ. އެގޮތަށް ގައުމަކަށް ރަށްވެހިވާން ގޮސްފިކަމުގަ ވާނަމަ، އެ ބޮޑެތި ސުވާލުތަކާ އެތައް ވަރަށް ގިނަ ކަންތައްތަކާ ކުރިމަތިލާން ޖެހޭ. އެ ގައުމުގަ އުޅުނު އިރުގަ އެ ޖެހުނު ތަކުލީފްތަކާ ގާތްގަނޑަކަށް އެއްވަރުގެ ތަކުލީފްތައް އެބަ ޖެހޭ އެހެން ގައުމަކަށް ގޮއްސިއްޔާ. ދެން އަނެއްކާ އެ މީހުންނަށް އޭނާގެ ވިސާ ނެތި ވަގަށް އުޅޭކަން އެނގިއްޖެ އެ މީހުން އޭނާ ހައްޔަރުކޮށް އޭނާ ދޭ އަނިޔާތައް އަނެއްކާ މާ ބޮޑު. އެހެންވީމަ އެ ކަހަލަ ކަންތަކެއް ވެސް ބަލަން ޖެހޭނެ. އެހެންވީމަ ގައުމުގަ ކިރިޔާވެސް އުޅެވެންޏާ ގައުމުގަ އުޅެވޭތޯ ބަލަންވީ ހަމަ. ގައުމުގަ އޭނާ އުޅެވޭނީ ކިރިޔާވެސް އަމާންކަމާއެކު. މިއަދު މި ދުނިޔޭގަ މި އުފެދިފަ މި އޮންނަ ގަވާއިދުތަކާ، އެ ކަންތައްތަކަށް ބަލާއިރުގަ. ޝޭޚް، ދެން މި ސުވާލާ ހަމަ ގުޅުން ހުރި ސުވާލެއް އިނގޭތޯ އަޅުގަނޑު ކޮށްލާނަން. މި ބައެއް މީހުން ހަމަ އަޅުގަނޑުމެން ތެރޭގަ މި ދީނީ ނުވަތަ މި ސުންނަތުގެ ބައެއްގެ ގޮތުގަ ހަމަ މި ބުނެވޭ ބައެއް މީހުން ހަމަ އެބަ ބުނޭ މިސާލަކަށް މި ދިވެހިރާއްޖެއަކީ މި ދާރުލް ޙަރުބެކޭ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ހިޖުރަ ވާހަކައަކީ ވާޖިބުވާނޭ. ދިވެހިރާއްޖެ ހިޖުރަ ކުރުމަކީ އެއީ ހަމަ ވާޖިބު ކަމެކޭ. ސަބަބަކީ މިތަނުގެ އިސްލާމީ ޝަރީޢާއެއް ނޫނޭ މި ހިނގަނީ. އެހެންވީމަ ހިޖުރަ ހަމަ ވާޖިބުވާނެ ހަމަ. ދެން އިސްލާމީ ޝަރީޢާ އޮތީ ކޮންތާކު؟ އެވެސް ސުވާލު އުފެދޭ ކަމެއްތާ؟ އިސްލާމީ ޝަރީޢާ މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާކަށް ނެތް އެއްވެސް ގައުމެއްގަ. މިސާލަކަށް ބައެއް ކަންތައްތައް މިތާނގަ ވެސް އެބަހުރި ބައެއް ކަންތައްތައް. ބައެއް ކަންތައްތައް އަދި ބައެއް ގައުމުތަކުގަ މިސާލަކަށް އަދި ތަންފީޒުކޮށްފަ އޮތްކަމުގަ. މިސާލަކަށް ސައުދީ އަރަބިޔާ ކިރިޔާ ވެސް އޮތީ. ސައުދީ އަރަބިޔާ ވެސް މިއަދު ފެންނަން ތި އޮތީ ވަރަށް ނުބައި ފައްތަރެއްގަ. އެ ތަނުގަ ކޮންމެސް ވަރަކަށް ބައެއް ހުކުމްތައް ހުރި ތަންފީޒުކޮށްފަ. ދެން ދުނިޔޭގަ ދައްކަބަލަ އެއްވެސް ގައުމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތް ތަންފީޒުކޮށްފަ އޮތް ގައުމެއް ނެތް ފެންނާކަށް. އަދި ގިނަ ގައުމުތައް މާ ނުބައި އަޅުގަނޑުމެން ދިވެހިރާއްޖެއަށްވުރެ. ދިވެހިރާއްޖެ އަނެއްހެން ބަލާއިރުގަ މާ އަމާން. މާ ރައްކާތެރި ދިވެހިރާއްޖެ ދިރިއުޅެން ވެސް އެހެން ގައުމުތަކަށްވުރެ. އެހެން ގައުމުތަކުގަ ހާދަ ނުރައްކަލޭ. ބައެއް ގައުމުތަކުގަ ހަމަ އަނެއް މި މަޒުހަބުތައް އަދި މި އޮންނަ ގައުމުތައް. އިސްލާމީ ގައުމުތަކުގެ ގޮތުގަ މި އޮންނަ މަޒުހަބުތައް މި އޮންނަ ގައުމުތައް. އެއް މަޒުހަބެއް އަނެއް މަޒުހަބުގެ މީހުން ކާފަރުކޮށްކޮށް އެ ތިބެނީ އަބަދު. އެއް މަޒުހަބެއްގެ މީހުން އަނެއް މަޒުހަބުގެ މީހުންނާ ހަނގުރާމަކޮށް، އެއްބަޔަކު އަނެއްބައެއްގެ މިސްކިތްތައް އަންދާ، ހަމަލާތައް ދީ. މި އައްތަހިޔާތަށް އިންނައިރުގަ މި އިނގިލި ހަލުވާއިރު އިނގިލި ވެސް ބުރިކުރޭ ބައެއް ހިސާބުތަކުގަ. އެ މީހުންގެ މަޒުހަބުގަ ނޯންނާތީ އިނގިލި ބުރިކުރޭ އެބަ. ނަމާދަށް ހުންނައިރު މޭމަތީގަ ހަށަން ބަނީމަ ގަދަކަމުން އެބަ ތިރިކޮށްލާ ހަށަން. އެ ވަރަށް ބޮޑު މައްސަލައެއް ތާ އެއީ. ވަރަށް ބޮޑު މައްސަލައެއް އެއީ. އެހެންމާ މި އިސްލާމީ ގައުމުތަކުގެ މިއަދުގެ ހާލަތު ހުރި ގޮތް މި އަޅުގަނޑު ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ޝުކުރު ކުރަން ޖެހޭ ﷲ އަށް މަޒުހަބުތަކެއް ވެސް ނެތް އަރާރުން ވާކަށް. މަޒުހަބުތަކެއް ނެތް، އެ ބިރެއް ވެސް ނެތް، އެ ފިތުނައެއް ވެސް ނެތް. އެހެންމާ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ސުންނަތަށް އަމަލު ކުރަން އެންމެ ފަސޭހަ އެއްތަން މިހާ ގާތްގަނޑަކަށް. އެންމެ ފަސޭހަ އެއްތަން ދާރުލް ކުފުރެކޭ ކިޔަން ވީ. އެ ހިސާބުގަ ސަރުކާރުގެ މުއައްސަސާތައް އޮންނާނީ ކޮންމެ ތަނެއްގަ ވެސް އެގޮތަށް. ދީނަކާ ދިމަލެއް ނުވާނެ މީހުން ކުރާ ކަންތައްތައް ކޮންމެ ގޮތެއް ވިޔަސް. އެއްވެސް ގައުމެއްގަ ސަރުކާރުގެ ބޮޑެތި މަގާމުތަކުގެ ތިބޭ މީހުންގެ ކަންތައްތަކެއް ދީނަކާ ދިމަލެއް ނުވާނެ. އެކަންތައް އަޅުގަނޑުމެން ޖެހެނީ ތަހައްމަލު ކުރަން ޖެހޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ ދިވެހިރާއްޖޭގަ ވެސް މިސާލަކަށް އެ ދާއިރާތަކުގަ ތިބޭ މީހުން ކުރާ ބައެއް ކަންތައްތަކުގެ ސަބަބުން ދިވެހިރާއްޖެ ދާރުލް ކުފުރެކޭ އެހެންނެއް ބުނެގެން ނުވާނެ. ރާއްޖޭގެ މަތީ މުސްލިމުން ދީނަށް ލޯބި ކުރޭ ހަމަ މީހުން. ދެން ދީނީ ކަންތައްތައް ނޭނގެނީ ގިނަ މީހުންނަށް. އެހެންމާ ފޯރުކޮށްދޭންވީ ދީނީ ކަންތައްތައް. އެކަމަށް އަޅުގަނޑުމެން ކުރެވޭތޯ މަސައްކަތް ކުރަނީ މިހާރު ވެސް. މިހާރު ބައެއް މީހުން ނުވިސްނާ އެކަމަކާ. އެމީހުންނަށް ނުވިސްނޭ ތިމަންނަމެން ވެސް ކުރިން ވީ މިހެން ކަމެއް. ކުރިން ތިބި ދީނީ ކަމެއް ނޭނގޭ އިރުގަ ހަމަ މި ފިކުރުތަކާ މި ޚިޔާލުތައްކަން ތިމަންނަމެންގެ ވެސް ހުރީ. ތިމަންނަމެންނަށް ﷲ ހިދާޔަތް ދެއްކެވީމަކަން މި ހައްގު މަގު ފެނުނީ، ރަނގަޅު ގޮތް މި އެނގުނީ. ދެންކަން މި އެނގެނީ ނުބައި މީހުން ނުބައި ކަންތައް ކުރީމަ އެއީ ނުބައި ކަންތައްތައްކަން. އޭގެ ކުރިއަކު ނޭނގެ. މިސާލަކަށް އެގޮތަށް ވާހަކަ ދައްކާ މީހުން ވެސް، އެމީހުން ވެސް ވިސްނަން ޖެހޭނެ، ތިމަންނަމެން ވެސް ކުރިން ވީ މިހެންކަން. ﷲ ޤުރުއާނުގަ ވެސް އަންގަނީ، "كذلك كنتم من قبل." ތިޔަބައިމީހުން ވެސް ކުރިން ވީ އެހެންނޭ. ތިޔަބައިމީހުން ވެސް ކުރިން ވީ އެހެންނޭ. މިހާރު މިވެސް މި ކަހަލަ މައްސަލަޔަކާ ދިމާވެގެން ބާވާލެއްވި އާޔަތެކޭ ހަގީގަތުގަ. އެއީ އަޞްޙާބު ބޭކަލެއް އެކަލޭގެފާނު މީހަކު ކަލިމަ ކީމަ ވެސް ގަތުލު ކޮށްލީ. އެކަން ﷲގެ ނަބިއްޔާއަށް އެ ޚަބަރު ލިބިވަޑައިގަތީ. ލިބިވަޑައިގެން އެ ޞަޙާބީ ގެނެސް ސުވާލު ކުރެއްވީމާ، ޞަޙާބީ ދަންނަވަނީ ﷲގެ ނަބިއްޔާ ތިމަންނާގެ ކަނޑިން ސަލާމަތްވާށޭ އޭނާ ޝަހާދަތް ކީ. ދެން ﷲގެ ނަބިއްޔާ އޭނާ ކޯފާ އިސް ކުރައްވާފަ ޙަދީޘް ކުރެއްވީ، ކަލޭ އޭނާގެ ހިތް ކޮނެގެން ބެލީ ހެއްޔޭ؟ އޭނާގެ ހިތް ކޮނެގެން ކަލޭ ބެލީ ހެއްޔޭ؟ ޤިޔާމަތްދުވަހުގަ ﷲ ކަލެއާ ސުވާލު ކުރައްވައިފިއްޔާ ކަލޭ ކޮން ޖަވާބެއް ހޭ ދޭނީ؟ ދެން ﷲ ވަޙީ ކުރައްވާތީ، "كذلك كنتم من قبل ولا تقولوا لمن ألقى إليكم السلام لست مؤمنا." ތިޔަބައިމީހުންނަށް ސަލާން ގޮވާލައިފި މީހާޔާ ދިމާއަށްވެސް ތިޔަބައިމީހުން ނުބުނާށޭ ކަލެއަކީ މުއުމިނެއް ނޫނޭ. ސަލާން ގޮވާލައިފި މީހާއަށްވެސް. ސަލާން ގޮވާލައިފިއްޔާވެސް އެއީ މުއުމިނެއްކަމުގެ ހެއްކެކޭ އެއީ. އެހެންވެގެންތާ ޚިޟުރު ޢަލައިހިއްސަލާމް މޫސާ ޢަލައިހިއްސަލާމްގެ ދަތުރުފުޅުގަ އެކަލޭގެފާނު ވެސް އެއްކަލަ ސާލުކޮޅެއް އަޅުއްވައިގެން އޮށޯވެ ވަޑައިގެން އޮންނަވަނިކޮށް މޫސާ ޢަލައިހިއްސަލާމް އެތަނަށް ވަޑައިގެން ސަލާން ގޮވާލެއްވި. ސަލާން ގޮވާލެއްވީމަ ދެންނެވި ކާކު؟ ދެންނެވި މޫސާ. ދެންނެވި ބަނޫ އިސްރާއީލުގެ މޫސާ އެއްޔޭ. ދެންނެވި އާއެކޭ. އެ ކީއްވެގެން ކުއްލިއަކަށް އެހެން ދެންނެވި؟ ދެންނެވި އެގޮތަށް އެ ދެންނެވި ޚިޟުރު ޢަލައިހިއްސަލާމް އެ އުޅުއްވި ތަނަކީ އެ ހުސް ކާފިރުން އުޅޭ ތަނެއް، ސަލާމެއް ގޮވާލާ ބަޔަކު ތިބި ތަނެއް ނޫން އެތަނަކީ. އެއީ މޫސާގެފާނު ކުއްލިއަކަށް ސަލާން ގޮވާލެއްވީމާ ޚިޟުރު ޢަލައިހިއްސަލާމް ހައިރާންވެވަޑައިގަތީ. އެހެންމާ ސަލާން ގޮވާލައިފި މީހަކަށް ﷲ އެތާނގަ ވަޙީ ކުރައްވަނީ، "كذلك كنتم من قبل." ތިޔަބައިމީހުން ވެސް ކުރިން ވީ އެހެންނޭ. މާނައަކީ އެ ގޮތުގަ ނުބައިކަން މަތީގަ ތިޔަބައިމީހުން ވެސް ތިބީ. ތިއްބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުންނަށް ރަޙްމު ކުރައްވާ ތިޔަބައިމީހުންނަށް ހިދާޔަތް ދެއްކެވި. އެހެންވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެގޮތަށް ހިދާޔަތް އެ ދައްކަވަނީ ހަމަ އެންމެ ނުބައިކޮށް އުޅޭ މީހުންނަށް ވެސް. މިސާލަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިސާލަކަށް ހަމަ ސުންނަތަށް މިހާރު ހަމަ އެންމެ ގަދަޔަށް އުޅޭ މީހުން ވެސް އެބަ އުޅޭ ހަމަ ކުރިން ވަރަށް ގޯސްކޮށް ވިޔާނުދާކޮށް އުޅުނު މީހުން. ﷲގެ ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުންގެ ތެރޭގަވެސް ތިއްބެވި ހަމަ އެކަހަލަ. ކުރީގަ ވިޔާނުދާކޮށް އުޅުނު މީހުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބޭކަލުންނަށް ހިދާޔަތް ދައްކަވާ، ﷲގެ ނަބިއްޔާގެ އަޞްޙާބު ބޭކަލުންގެ މަޤާމަށް ގެންނެވީ. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަށް ވިސްނަން ޖެހޭނެ. މިސާލަކަށް ދާރުލް ކުފުރަކަށް މިތާނގަ މި ތިބީ ހަމަ މުސްލިމުން ހަމަ އަދި ބޮޑެތިންނަށް ތިބި ބަޔަކު އަދި މިސާލަކަށް ދީނާ ޚިލާފު ކަންތައްތައް އެމީހުން ކުރި ކަމުގަ ވިޔަސް، މިތާނގަ ރައްޔިތުންނަކީ ހަމަ މުސްލިމުން ހަމަ ދީނަށް ލޯބި ކުރާ މީހުން. އެމީހުންނަކީ ދެން އެމީހުން ކިބައިން އެ ފެންނަ ވިޔާނުދާ ބައެއް ކަންތައްތަކަކީ އެމީހުންނަށް ދީން ނޭނގުމުގެ ސަބަބުން އެމީހުންނަށް ކުރެވޭ ކަންތައްތައް އެ. އާދެ. އެ އަޅުގަނޑުމެން ޖެހޭނެ އެގޮތަށް ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެން ވެސް ކުރިން ތިބީ އެގޮތަށް ކަން އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަޅުގަނޑުމެންނަށް ﷲ ހިދާޔަތް ދެއްކެވީމަ މި ތިބެނީ މިހާރު ރަނގަޅަށް އަލިމަގު ފެނިފަ. އެތައް ޒަމާނެއް ފަހުން ދެއްތޯ؟ އެތައް ޒަމާނެއް ފަހުން. ހަމަ އެމީހުންނަށް ވެސް ހަމަ އެ ހިދާޔަތް ﷲ ދައްކަވައިފި ހަމަ މިގޮތަށް ވެގެން ދާނެ ހަމަ އެމީހުން ވެސް. އާދެ. ހަމަ އެގޮތަށް ވެގެން ދާނެ. އެހެންވެގެންތާ ﷲގެ ނަބިއްޔާ ވެސް އެ ގައުމުގެ މީހުންނަށް ހަމަ ދުޢާއެއް ކޮށްދެއްވީ މުޅި. اللهم اهد قومي فإنهم لا يعلمون. ހަމަ އެގޮތަށް ދެންނެވީ. އޭ ﷲ، ތިމަން ކަލޭފާނު ގައުމުގެ މީސްތަކުންނަށް ހިދާޔަތް ދައްކަވާންދޭވެ. މީހުންނަށް އަދި ހަމަ ނޭނގެނީއޭ. އަދި ހަމަ ނޭނގެނީއޭ މީހުންނަށް. އެނގުނީމަ ރަނގަޅުވާނެ. އެނގުނީމަ ރަނގަޅުވީނު. އާދެ. އެތިބި ބޮޑެތި ޞަޙާބީ ބޭބޭކަލުން ނިކުތީ އެމީހުންގެ ތެރެއިންނޭ. އާދެ. ހަމަ އެ މުޝްރިކުންގެ ތެރެއިން ނިކުތީ، އެ މައްކާގެ ޤުރައިޝް ވަންހާގެ މުޝްރިކުންގެ ތެރެއިން އެ ބޮޑެތި ބޮޑެތި ޞަޙާބީ ބޭކަލުންތައް ނިކުމެ ވަޑައިގަތީ. އެހެންމާ އެ ކަން އޮންނާނީ އެގޮތަށް. އެހެންމާ އަޅުގަނޑުމެން ޖެހޭނީ މީހުން ހޭލުންތެރި ކުރުމަށް މަސައްކަތް ކުރަން ޖެހޭނީ. މިތާނގަ މީހުންނަށް މި ދީން ފޯރުކޮށް، ދީނުގެ މައުލޫމާތުތައް ފޯރުކޮށްދޭން މަސައްކަތް ކުރަން ޖެހޭ. މީހުންތައް ކާފަރު ކުރާކަށް ނޫންވީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ޠާލިބާނުންގެ ވެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކޮށްފަ މިއޮތީ. އެތަނުގެ އިސްލާމީ ޝަރީޢަތޯ އެތަނުގަ ހިނގަނީ އަފްޣާނިސްތާނު އެތޯ؟ އާދެ، ދެންމެ އަޅުގަނޑު ބަޔާން ކޮށްދީފިން މިތާނގަ މި އިނގިލި ހަލުވާތީވެ، އައްތަޙިއްޔާތުގެ އިންނައިރު އިނގިލި ހަލުވާތީވެ، އިނގިލި ބުރި ކުރި މައްސަލަޔާ، މޭމަތީގަ ހަށަން ބަނީމާ ގަދަކަމުން ހަށަން ފޫޅުން ތިރިއަށް ތިރި ކުރާ މައްސަލަޔާ. މީ ޠާލިބާނުން ކޮށްފަ ހުރި ކަންތަކެއް. މީ އެމީހުން ކޮށްފަ ހުރި ކަންތައް. މީ އެތަނުގެ ކުދިން އަޅުގަނޑުމެންނަށް ކިޔައިދީފަ ހުރި ކަންތައްތައް މީ. ޠާލިބާނުންނަކީ ޙަނަފީ މަޒުހަބުގެ ހަރުކަށި ބައެއް އެމީހުންނަކީ. ޙަނަފީ މަޒުހަބުގެ ހަރުކަށި ބައެއް. އެމީހުންނަކީ އަހްލުއްސުންނާ މީހުން ކާފިރު ކުރާ ބައެއް. އަހްލުއްސުންނާ މީހުންނަކީ ކާފިރުން ކަމުގަ ދެކޭ ބައެއް އެމީހުންނަކީ، ޠާލިބާނުންނަކީ. އެމީހުން އެތާނގަ އަފްޣާނިސްތާނުގަ ކޮށްފަ ހުރި ވިޔާނުދާ ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެނގިފަ ހުރީ އެތަނުގެ ކުދިންގެ ފަރާތުން. އެ އަޅުގަނޑުމެންނާ އެއްކޮށް ވަރަށް ގިނަ އަފްޣާނިސްތާނު ކުދިން ކިޔަވަން އުޅުނު. ވަރަށް ގިނަ ކުދިން އުޅުނު ކިޔަވަން. ޕާކިސްތާނުގަ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު އިރުގަ އެ ކުދިން އަޅުގަނޑުމެންނަށް އެމީހުންގެ ކަންތައްތައް އެބަހުރި ކިޔައިދީފަ. އެމީހުން އެ ފުރަތަމަ އެތާނގަ ވެރިކަން ކުރިއިރު ކޮށްފަ ހުރި ބައެއް ކަންތައްތަކުގެ ވާހަކަތައް. ހަމަ ދެލޮލުން ކަރުނަ އަންނަ ކަހަލަ ކަންތައްތައް އެބަހުރި އެމީހުން ކޮށްފަ އަނިޔާވެރި ކަންތައްތައް ޠާލިބާނު. އެމަ އެމީހުންނަކީ ޙަނަފީ މަޒުހަބުގެ ބައެއް، އަހްލުއްސުންނާ ބައެއްވެސް ނޫން އެމީހުންނަކީ. އަހްލުއްސުންނާ ބައެއްވެސް ނޫން. އެމަ އެމީހުންނަށް ކިހިނެއް އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރެވޭނެ؟ މިސާލަކަށް ބައެއް މީހުން އިސްލާމީ ބައެއް ކަންތައްތައް ތަންފީޒު ކުރީމަ އެއީ އަދި އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރުމެއް ނޫނޭ އެއީކީ. އާދެ. މިހާރު ޝީޢީންގެ ތެރޭގަ މީހުން ރަޖަމު ވެސް ކުރޭ. ދުނިޔޭގެ ހަމައެކަނި ރަޖަމު ކުރާ ބަޔަކަށް ތިބި ޝީޢީން. ހަމައެކަނި ދުނިޔޭގެ. އާދެ. ޝީޢީންނަކީ ރަނގަޅު ބައެއްތަ އެއީ؟ އެމީހުންނަކީ އަހްލުއްސުންނާ ބައެއްވެސް ނޫން. އެމީހުންނަކީ އެއީ އަދި ބައެއް ޢިލްމުވެރިން އެ ކާފިރުން ކަމުގަ ދެކެވަޑައިގަންނަވާ މީހުން އެމީހުންނަކީ ޝީޢީންނަކީ. އެމީހުން އެބަ ރަޖަމު ކުރޭ އެބަ. އެއްވެސް އިސްލާމީ ގައުމެއް ނެތް ރަޖަމު ކުރާ މިއަދަކު. އެކަމަކު ޝީޢީން އެބަ ކުރޭ ރަޖަމު. އެހެންވީމާ، އެ އަދި އެންމެ ކަމެއް، އިސްލާމް ދީނުގެ އެންމެ ކަމެއް ތަންފީޒު ކުރީމާ، އެއީ އިސްލާމީ ޝަރީޢަތް ތަންފީޒު ކުރުމެއް ނޫން އެއީކީ. އާދެ. މިސާލަކަށް ޠާލިބާނުން ވެސް ބައެއް ކަންތައްތައް އެމީހުން ތަންފީޒު ކުރީމާ، އަޅުގަނޑުމެން މުޅި އިސްލާމީ ޝަރީޢަތް އެމީހުން ތަންފީޒު ކުރުމެއް ނޫން. ފުރަތަމަ ކޮބާ ﷲ ނަބިއްޔާގެ ސުންނަތް ކޮބާ؟ އާދެ. އެ ނެތް. އެމީހުންނަކީ ޙަނަފީ މަޒުހަބުގެ ބައެއް. ސުންނަތުގެ އަހުލުވެރިންނަކީ އެއީ ކާފިރުން ކަމުގަ އެމީހުން ދެކެނީ ވެސް. އެމީހުންގެ މިސްކިތްތަކަށް އަހްލުއްސުންނާ ކުދިން، އަޅުގަނޑުމެންނާ ކިޔަވާ ކުދިން، އެ ކުދިން ބިރުން ތިބެ މިސްކިތްތަކަށް އަރަނީ ވެސް. އެ ކުދިން ބުނި ތިމަން ނަމާދު ކުރަނީ، ނަމާދު ކުރަނީ ފޫޅުން ތިރީގަ ހަށަން ބަނދެގެންނޭ. މައްޗަކު ނުބަނދެވޭ ހަށަމެއް. އެހާ މަޖުބޫރު. މި އަޅުގަނޑު ރާއްޖެ ވުރެ ކަންތައް މާ ބޮޑެއް ނޫން. އާދެ، އާދެ. އެ ކުދިން އަޅުގަނޑުމެން ކައިރީ ބުނި ތިމަންނަމެން ގައުމުގަ ހަށަން ބަންނަނީ ތިމަންނަމެން ފޫޅުން ތިރީގައޭ. މައްޗަކު ނުބަނދެވޭ ހަށަމެއް. އެމީހުން ބަލަތޭ. އެހެންމާ އެ ވަރަށް އެ ކަންތައް ބޮޑު. އެމީހުން ދެކެނީ ހަމަ އެމީހުންގެ މަޒުހަބު ކަމަށް އެއީ ޞައްޙަ މަޒުހަބަކީ. އެ ނޫން މީހުންނަކީ ކާފިރުން ކަމަށް އެމީހުން ދެކެނީ. އެހެންވީމާ، އެ މީހުންގެ ހަގީގަތުގަ އަދި އެބަހުރި ބައިވަރު ސްޓޯރީތައް އެ މީހުންގެ ހަގީގަތާ ބެހޭގޮތުން. ދެން އެ ހުރިހާ ވާހަކަތަކެއް ކޮންމެހެން ދެއްކުމުގެ ބޭނުމެއް ނެތް. ކުޑަކުޑަ އިޝާރާތެއް މީ ހަމައެކަނި. އެ މީހުންނަކީ އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އަހްލުއްސުންނަ ބައެއް ނޫން އެ މީހުންނަކީ އެއީ. އާދެ. އާދެ. ދެން މި ސުވާލަކީ، ވުޟޫ ކޮށްގެން މިސްކިތަށް ދާ މަގުމަތީގަ ހެދިފަ ހުންނަ ފެންގަނޑެއްގެ ތެރެއަށް އެރުމުން ވުޟޫ ގެއްލިދާނެތޯ؟ އޮތް ވުޟޫއަކާ ގުޅުން ހުރި އެއްވެސް ކަމެއް ނޫންތާ. މިހާރު ވުޟޫ ގެއްލޭ ކަންތައްތައް އޮތީ ބަޔާން ކޮށްދެއްވާފަ. އާދެ. ވުޟޫ ގެއްލޭ ކަންތައްތައް އޮތީ ބަޔާން ކޮށްދެއްވާފަ. އެއިން ކަމެއް މެދުވެރިވެއްޖެއްޔާ ވުޟޫ ގެއްލޭނީ. އެނޫން ކަމަކުން ވުޟޫއެއް ނުގެއްލޭނެ. އަދި ފެންގަނޑަކަށް އެރުނަސް، ނަޖިހެއް ގައިގަ ޖެހުނަސް ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. ނަޖިހެއް ގައިގަ ޖެހުނަސް ވުޟޫއެއް ނުގެއްލޭނެ. ތަންކޮޅު ދޮވެލީމަ ނިމުނީ. ވުޟޫއެއް ނުގެއްލޭނެ. ނަޖިހެއްގަ އަތް ލެވުނަސް ވުޟޫއެއް ނުގެއްލޭނެ. އާދެ. އެހެންމާ ވުޟޫ ގެއްލޭ ކަންތައްތައް ހުރީ ބަޔާން ކޮށްދެއްވާ. ދެ ދޮރުން ކުރެ ދޮރަކުން އެއްޗެއް ނިކުތުން. އެއީ ވުޟޫ ގެއްލޭ ކަންތައްތައް. އާދެ. އާދެ. އައުރަ ނިވާ ނުވާ ކުރު ސޯޓު ލައިގެން މިސްކިތަށް ވަދެވިދާނެތޯ؟ އާދެ، މިސްކިތަށް ވަދެވިދާނެ. އެއީ މި ލުއި އައުރަ، މިހާރު ލުއި، މި ބުނާ އެއްޗަކީ އެއީ އައުރަ އަދި ފުރިހަމަ ގޮތުގަ ނިވާ ނުކުރި ކަމުގަ ވިޔަސް، ލުއި އައުރައިން އެ ހިސާބު ފިރިހެނުންގެ. މިސާލަކަށް ކަކުލާ، ފޫޅާ ކަކުލާ ދެމެދު އެއީ އައުރައެއްކަމުގަ މި އިންނަނީ ފިރިހެނުންނަށް އާންމު ގޮތެއްގަ. އާދެ. އެހެންނަމަވެސް ބައެއް ހާލަތްތަކުގަ ފައިގެ ފަލަމަސްގަނޑު ކަޝްފު ވިޔަސް އެއީ ބައެއް ހާލަތްތަކުގަ މައްސަލައެއް ނޫން އެއީކީއެއް. ބައެއް ހާލަތްތަކުގަ މައްސަލައެއް ނޫން. އެހެންވީމާ، ސޯޓު ލައިގެން މިސްކިތަށް ވަދެވިދާނެ. އެއީ މަނާ ކަމެއް ނޫން އެއީކީއެއް. އާދެ. އެ ސޯޓު ލައިގެން މިސްކިތަށް ވަދެވޭނެ. ނަމާދުގަ ޝޭޚް މިހާރު އަނެއް ބައެއްފަހަރަށް މި ދަތުރު އެއްޗެހި ގޮސް އުޅޭއިރުގަ އެބަ ފެނޭ ތަންކޮޅެއް މިސާލަކަށް ކަކޫ ހަމަ ދެން ޔަގީނެއް ނުވޭ ކަކޫ މިސާލަކަށް ނިވާ ވާކަމަކަށް. އެވަރުގެ ސޯޓު ލައިގެން ބައެއްފަހަރަށް މިކަން ނަމާދުކޮށް ކިހިނެއްތޯ އަސްލު ނަމާދުގަ ވެއްޖިއްޔާ ހަމަ ކަކޫ ހަމަ އެއްކޮށް ނިވާވަން ޖެހޭނެ. އެއްތޯ؟ ނަމާދުގަ ޖެހޭނެ ފޫޅާ ކަކުލާ އަދި އެއްކޮނޑު ނިވާވަން ޖެހޭނެ. އާދެ. އެއްކޮނޑު ނިވާވަން ޖެހޭނެ ނަމާދުގަ. މިހާރު ނަމާދުގަ ބަޔާންކޮށްދެއްވާފަ އޮތީ ނަމާދުގަ ނިވާ ކުރަން ޖެހޭ މިންވަރު، އެންމެ ލުއި މިންވަރު. އެއީ ފޫޅާ ކަކުލާ ދެމެދު އެއްކޮށް ނިވާވެފަ ހުންނަން ޖެހޭނީ. ދެން އެއްކޮނޑު ނިވާވެފަ ހުންނަން ޖެހޭނީ. އެއްކޮނޑު ނިވާ، ދެކޮނޑު ކަޝްފުވެގެން ވާ ހާލުގަ ނަމާދު ކޮށްގެން ނުވާނެ. އާދެ. މަނާ ކުރައްވާފަ ވަނީ ދެކޮނޑު އެއްކޮށް ކަޝްފު ކޮށްގެން ވާ ހާލުގަ ނަމާދު ކުރުން. އެއްވެސް ކޮނޑެއްގަ އެއްޗެއް ނުވާ ގޮތަށް މަނާ ކުރައްވާފަ އޮތީ. އާދެ. އެހެންވީމާ އެއީ ނަމާދުގަ ނިވާ ކުރަން ޖެހޭ މިންވަރު އެއީ. ދެން ކަކޫ ކަޝްފުވެއްޖެ ނަމާދު ބާޠިލުވާނެ. ކަކޫ ކަޝްފުވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އެ ނަމާދުގައި އަނެއް ނިވާ ކުރަން ޖެހޭ މިންވަރުން އެ ކަޝްފުވީ އެ ފިރިހެނުންގެ. އާދެ. ފިރިހެނުންގެ ނިވާ ކުރަން ޖެހޭ މިންވަރުން އެ ކަޝްފުވީ، ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. އާދެ. އާދެ. ޖޮބުގަ މަޖުބޫރުވެގެން ތުނބުޅި ބޭލުން ހުއްދަތޯ؟ އެކަމަށްވެސް އަޅުގަނޑުމެން ކުރީގެ ވާހަކަ ދައްކާފަ ވާނީ. ހަގީގަތުގަ ﷲ އަށްޓަކާ ކަމެއް ދޫކޮށްލާފި މީހާ، ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރަނީ، ﷲ އަށްޓަކާ ކަމެއް ދޫކޮށްލާފި މީހާއަށް އެއަށްވުރެ މާ ރަނގަޅު ގޮތެއް ﷲ މިންވަރު ކޮށްދެއްވަވާނެ. އާދެ. މިހާރު އޭނާއަށް އޮތީ އެ ޖޮބުތައް ހަމައެކަނި. މިސާލަކަށް އޭނާ ތުނބުޅި ބާލަން އުޒުރެއްގެ ގޮތުގަ އޭނާ މި ނަގަނީ އެ ޖޮބު. އޭނާއަށް އެބައިން ﷲ އަށްޓަކާ އެއީ ބޮޑު. އޭނާއަކަށް ނީންނާނެތާ އޭނާ ހަމަ އޮތީ ﷲ އަށްޓަކާ އެ ވަޒީފާ ދޫކޮށްލާފަ އޭނާ ދީން ދެކެ ލޯބި ވަންޏާ، ﷲ ގެ ނަބިއްޔާ ދެކެ އޭނާ ލޯބިވާ ކަމުގަ ވަންޏާ، އޭނާ އެހެން ވަޒީފާއަކަށް ދޭ. ކިތަންމެ މީހަކު އެހެރީ ދޫކޮށްލާފަ. ކިތަންމެ މީހަކު ހެކި ދައްކާފަ އެހެރީ ކިތަންމެ މީހަކު. އަދި އެމީހުން ހެކި ދީފަ އެހެރީ ތިމަންނަމެންނަށް ﷲ މާ ރަނގަޅު ގޮތް މިންވަރު ކޮށްދެއްވާފި ކަމަށް. އާދެ. ޝޭޚް، ދެން މި ސުވާލަކީ، މި ދަރިން ހޯދުމަށްޓަކާ މި އައިވީއެފް ހެދުމަކީ އެއީ ރަނގަޅު ކަމެއްތޯ؟ އެއީ ދެމީހުންގެ ފަނި ނަގާ. އާދެ. އާދެ، މިހާރު ތި މައްސަލާގަ މިހާރު ހޮސްޕިޓާތައް އަޅުގަނޑުމެންނަށް ފެންނާނެ ދެން ހަމަ އަނެއް މަޝްހޫރުވެގެން މިހިރަ ދަނީ ދުނިޔޭގަ. އެކަންތައް އެބަ ކާމިޔާބު ކުރޭ އެބަ. އެ ދެމީހުންގެ އެ މާއްދާ ނަގައިގެން ވަކިން އެމީހުން އެ މެޝިން ބޭނުންކޮށްގެން އެމީހުން އެ ކަންތައް އެ ކުރަނީ. އާދެ. ދެމީހުންގެ ފަނި ނަގައިގެން. ނަގައިގެން އެ ރަހިމުގެ ތެރެއަށް ލައިގެން އެމީހުން އެބަ އެ ކާމިޔާބު ކުރޭ އެބަ. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ ގިނަ ގައުމުތަކުގެ އެމީހުންގެ ހޮސްޕިޓާތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ އެމީހުން އެބަ ހުރޭ އެކަން ޔަގީންވާ މީހުންގެ އެ މާއްދާ ނަގާ ރައްކާކޮށްފަ. ރައްކާކޮށްފަ އެބަ ހުރޭ. އާދެ. އެ ދެން އެމީހުން ކޮންމެ ގޮތެއްވެސް އެމީހުން ބޭނުންވަނީ އެމީހުންގެ މަސައްކަތް ކާމިޔާބު ކަމަށް ދައްކަން. އެފަދަ މީހުންގެ އެ މާއްދާ އެބަ ހުރޭ ނަގާ ރައްކާކޮށްފަ އެބަ ހުރޭ. ދެން އެމީހުން އެ އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެތާ އެ އެތެރޭގެ ކުރަނީ ކޮން ކަމެއް ކަމެއް، ކާކުގެ މާއްދާއެއް ކަމެއް، ކާކުގެ ފަންޏެއް ކަމެއް ލީއޭ. އެއެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އެ ހަމަ އެ އަންހެންމީހާގެ ރަހިމުގެ ތެރޭގަ ހަމަ އެހެން މީހެއްގެ އެހެން ފިރިހެނެއްގެ ފަނި ދައުރުވުން ވެސް އެކަށީގެންވޭ. ދަރިމައިވެ، އެހެން މީހެއްގެ ފަނީގެ ޒަރީއާއިން ދަރިމައިވެ، ދަރި އުފެދުން އެކަށީގެންވޭ އެބަ. އެކަމުގެ ހެއްކަކީ މިހާރު އިންޑިއާގަ އަޅުގަނޑުމެން ފެންނަ އިންޑިއާ މި މަޝްހޫރު ތަނެއް އެކަމުގެ. އިންޑިއާގެ ކޮންމެ ކަމެއް ވެސް އެ ގޯސްކޮށްދަންޏާ މި ފިލްމުތަކުގެ ޒަރީއާއިން އެބަ ފަޅާއަރުވާލާ އެބަ. އާދެ. އިންޑިއާގެ އެބައިން އަޅުގަނޑު ވެސް ދެކުނިން ދެ ފިލްމެއް އެކަމާ ބެހޭ ގޮތުން ކުޅެފަ އޮތް. އެގޮތަށް އެ ފަނިލަނީ އެހެން މީހެއްގެ ފަނި ވަގަށް. އެމީހުންނަށް މާ ފަހުން އެކަން މި އެނގުނީ އެހެން މީހެއްގެ ފަނިކަން، އެހެން މީހެއްގެ ދަރިއެއްކަން އަނބިމީހާގެ ބަނޑުތެރޭގަ މި ގަރުބަގަނެފަ މިއޮތީ. އާދެ. އެއީ އެމީހުން ކަލަ ކޮންމެ ގޮތެއް ވެސް އެ ކާމިޔާބުވީ، ދަ ކާމިޔާބުވީމަ ހޮސްޕިޓާ މަޝްހޫރުވީ އެ ހިސާބުން. ހޮސްޕިޓާ މަޝްހޫރުވީ. އަދި އެހެން އަނެއް ފިލްމެއްގަ މި ވާގޮތަކީ އެކަންތައް ކުރާ މި އެ ފިރިހެނެއް އެކަން ވަރަށް ކާމިޔާބު އޭނާގެ އެ މާއްދާ. ކާމިޔާބުވީމަ އޭނާ އެއަށް ދެން ވަރަށް ލާރި ލިބޭ. އޭނާ ކޮންމެ ދުވަހަކު ދާންޖެހޭ އެ މާއްދާ ދޭން އެތަނަށް. އޭނާގެ މާއްދާ މިހުންނަ ރައްކާކޮށްފަ އެތަނުގަ. އޭތި މި އެގޮތަށް ދަރިން ނުލިބިގެން މި ދާ އަންހެނުންނަށް. ދެން ފިރިމީހާގެ އެބައިވެސް ނަގާފަ އެމީހުން އެ ކާމިޔާބުވާނެ ކަމަށް އެމީހުންނަށް ޔަގީންވާ މީހާގެ ފަންޏޭ މިލަނީ ގިނަ ފަހަރަށް. އަޅުގަނޑުމެންނަކަށް 100% ޔަގީނެއް ނޫން ފިރިމީހާގެ ފަނިކަމެއް ލަނީއޭ. އާދެ. ފިރިމީހާގެ ފަނިކަމެއް ލަނީއޭ. އެހެންވީމާ، ކޮންމެ ގޮތެއް ވިޔަސް އެކަން ޔަގީން އަހަރެންނަށް ނުވާ ހާލުގަ އަހަރެންނަކަށް ހުއްދައެއް ނުވާނެ އެކަން ކުރުމެއް. އާދެ. އެހެންވީމާ ދެން އަދި މުސްލިމު ޑޮކްޓަރުންނެއް ވެސް ނޫން އެކަން ކުރާކަށް ގިނަ ފަހަރަށް މި އުޅެނީ. އެމީހުންގެ ބޭނުމަކީ އެމީހުންގެ ހޮސްޕިޓާތައް ތައާރަފްކޮށް މަޝްހޫރު ކުރުން. އެހެންވީމާ އެ ކަންތައްތައް އެމީހުން ކުރަނީ މިގޮތަށް. އެ އަޅުގަނޑުމެން ހަމަ އެންމެންނަށް ވެސް އެނގޭ އެކަންތައް. ހަމަ އެމީހުންނަށް ޔަގީންވާ މީހުންގެ ފަނި އެމީހުން ލަނީ. ގިނަ ފަހަރަކަށް ފިރިމީހާގެ ފަންޏެއް ނޫން ލަނީ. އެހެންވީމާ އެ ގޮތަކަށް ހުއްދައެއް ނުވާނެ. ގޮތަކަށް ހުއްދައެއް ނުވާނެ. ދެން ގޮތަށް ދަރިން ނުލިބޭ ޤުރުއާނުގަ އޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި މީހަކަށް އަންހެން ދަރިން ދެއްވައޭ، އިރާދަ ކުރެއްވި މީހަކަށް ފިރިހެން ދަރިން ދެއްވައޭ، އަދި އިރާދަ ކުރެއްވި މީހަކަށް ދަރިން ނުލިބޭ ގޮތަށް ލައްވާ ބަހައްޓަވައޭ. ﷲ ގެ އިރާދަފުޅު އެއީ. ބައެއް މީހުންނަށް ދަރިން އެބަ ހުރި ލިބިފަ ވަރަށް އުމުރު މަތިވާ ފަހުން ވެސް ހަމަ. އާދެ. ދުޢާ ކުރީމާ ހަމަ ﷲ ދެއްވާފަވެސް އެބަ ހުރި ހަމަ އުމުރު ވަރަށް މަތިވާ ފަހުން. އިބްރާހީމްގެފާނު ނަބީ ބޭކަލެއް. 90 މައްޗަށް ދިޔަ ފަހުން އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގަތީ. އެ އަދި ނަބީ ބޭކަލެއް. ޒަކަރިއްޔާގެފާނަށް ހަމަ އެހާ އުމުރަށް ދިޔަ ފަހުން އެކަލޭގެފާނަށް ދަރިކަލަކު ލިބިވަޑައިގެންނެވި. އެއީ ﷲ އެންމެ ލޯބިވޮޑިގެންނެވި ބޭބޭކަލުން އެއީ. އެހެންމާ އެ ދަރިން ނުލިބޭ ކަންތައް އެއީ އައިބެއް ނޫން އެއީކީ. އަނެއްހެން ބަލާއިރަކު އެއީ އެންމެ މީހެއް ދެ މީހެއް ނޫން ދުނިޔޭގެ ގޮތަށް މި ތިބީ. އެ ގޮތަށް ހަމަ ދުޢާ ކުރީމާ ﷲ ދުޢާ އިޖާބަ ވެސް އެބަ ކުރައްވަވާ އެބަ. އެބަ ހަމަ ވަކި އުމުރެއްގަ ﷲ ޙިކުމަތްތެރި އިލާހު އެއީ. ކޮންމެ ގޮތެއް ވިޔަސް އެކަލާނގެ ދަރިން ނުދެއްވަނީ ވެސް ކޮންމެސް ޙިކުމަތަކަށްޓަކާ އެ ދެމީހުންނަށް. އެކަން އެބަ ހުރި ފެންނަން ވެސް ހަމަ ހެކިތަކުން ދައްކާފަ އެބަ ހުރި. އަޅުގަނޑު އެކަހަލަ ވާހަކައެއް ވެސް ކިޔާދީފާނަން. މީ އަޅުގަނޑު ދަރުސްތަކުގަ ވެސް ބަޔާން ކުރާ ވާހަކައެއް މީ. ދެން ބައެއް މީހުންނަށް އަޅުގަނޑު މި ބަޔާން ކުރަނީ ކާކުގެ ވާހަކަ ވެސް އެނގިފަ ހުރީ ވެސް. އެ މީހުން ދިރާސާކޮށްފަ ބަލާވެސްފަ ހުރީ އެއީ ކާކުތޯ ވެސް. ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް ކިޔަވައިދޭން އަޅުގަނޑުމެންގެ އުސްތާޛެއް ދުޢާ ކުރި. ދެން ހަމަ ދަރިންނެއް ނުލިބޭ، ދަރިޔަކު ނުލިބޭ އުސްތާޛަކަށް. ދެން އުސްތާޛު ހަމަ ދުޢާ ކުރަނީ، ދުޢާ ކުރަނީ. ހަމަ އަޅުގަނޑުމެން ލައްވަވެސް ދުޢާ ކުރުވަނީ. އެންމެ ފަހުން މަދީނާގެ ކިޔަވަން ތިބި ކުދިންނަށް ގުޅައިގެން އެ ކުދިން ލައްވަވެސް ޝޭހު ދުޢާ ކުރުވި. އެންމެ ފަހުން ޝޭހަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިޔަކު ދެއްވެވި. ދެއްވެވީމާ އެ ކުއްޖާ ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން ލޯމަތިން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ. އެއްވެސް ބަހެއްވެސް ނެތް މަންމަޔާ ބައްޕަގެ. ނުވެސް ކިޔެވި އެއްވެސް އެއްޗެއް. އެކެއްޗެއް ވެސް ނުކިޔެވި. ހަމަ ދަރިފުޅު ދިޔައީ ވަރަށް ވިޔާނުދާވެގެން ދިޔައީ ދަރިފުޅު. ދެން ޝޭހުގެ ތިމާގެ ބޭފުޅަކު މި ވިދާޅުވަނީ އަޅުގަނޑުމެން ކައިރީގަ މިހިރީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙިކުމަތްތެރިކަން. ﷲ ޝޭހަށް ދަރިޔަކު ނުދެއްވާ ހިފެހެއްޓެވީ މި ކަމަށްޓަކާއޭ. ދެއްވީމަ އޮތީ ފެންނާކަށް ނޫން. ދެން އެވަރަށް ދުޢާ ކުރީމަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދެއްވެވީ އެ ދަރިކަލަކު. ދެއްވެވީމަ އެނގިއްޖެ އެ ދަރިއަކު ނުދެއްވާއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަސް ކުރެއްވީ ކީއްވެގެންކަން. އާދެ. އެހެންވީމަ އެ ޙިކުމަތްވަންތަ އިލާހު އެއީ އެކަލާނގެ ދަރިކަލަކު ނުދެއްވަނީ ވެސް ޙިކުމަތަކަށްޓަކާ ހަގީގަތުގަ. އެކަން އަޅުގަނޑުމެން ގަބޫލުކޮށް، މިންވަރުފުޅަށް ރުހުން އޮތީ އަޅުގަނޑުމެންނަށް. އެއީ މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެންނަށް އޮތް ގޮތަކީ. އާދެ. އެ ގޮތާ ވާހަކަޔަކީ، އަނެއް، މަސައްކަތް ކުރުން ވެސް އެބޮތް. ބޭސް ފަރުވާ ކުރުން ވެސް މައްސަލައެއް ނޫން. އެއީކީ ހުއްދަ ގޮތުގަ. އާދެ. އެކަމަކު އެގޮތަށް ފަނިލުން، އެއީ ހުއްދައެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. ދެން ޝޭޚް މިހާރު އަނެއް ތި މައްސަލާގަ މި މިސާލަކަށް ކާފަރު ހޮސްޕިޓަލްގެ ވާހަކަ ދެންނެވި ދެއްތޯ؟ މިސާލަކަށް ބޭރު ގައުމުތަކުގަ. މިހާރު ރާއްޖޭގަ ވެސް މި އައިވީއެފް ތައާރަފް ކޮށްފި ވަރަށް ފަހަކުން އިނގޭތޯ؟ ދެން މީގަ އަނެއް މި ދިވެހިންގެ ތެރޭގަ ވެސް ހަމަ ތިބި ވަރަށް އެއްކަލަ މި ހަމަ ޒުވާން އުމުރުފުރާގެ މި ދެމަފިރިން ވެސް މިސާލަކަށް ދަރިން ނުލިބޭ އެތައް ދުވަހެއް ވެފަ ތިބި މީހުން ވެސް އެއްކަލަ ވަރަށް ބޮޑަށް މި އެމީހުންނަށް ހިތްވަރު އާލާވާ ކަހަލަ ކަމަކަށް އެކަން ވެފަ އޮތީ. ދެން އެގޮތަށް މިސާލަކަށް އެބަ ކުރޭ. ރާއްޖޭގަ ހަމަ މިހާރު އެކަން ކުރޭ އެބަ، އަނެއް އައިވީއެފް އެބަ ހަދާ އިނގޭތޯ ރާއްޖޭ ބައެއް ހޮސްޕިޓަލްތަކުގަ. އެހެންވީމަ މި ކިހިނެއްތޯ އެ މައްސަލަ މިސާލަކަށް މުސްލިމުން ހޮސްޕިޓަލެއްގަ ވެއްޖިއްޔާ އެގޮތަށް ވަކި ގޮތަކަށް އިލްމުވެރިން އެކަމުގަ އެބައޮތްތޯ ފަތުވާ ދެއްވާ؟ މިހާރު އެކަމުގަ 100 ޕަސެންޓެއް ނެތޭ ސީދާ އޭނާގެ ފަނިކަމެއް ލަނީ. އާދެ. އެ ތަންކޮޅުގަ މި މައްސަލަ ޖެހެނީ. އާދެ. މިހާރު އޭނާގެ ފަނި ނޫން މީހެއް، އެހެން މީހެއްގެ ފަނި ލައިގެން އެ ކަން ކުރުން، ފާޓިލައިޒް ކުރުން. އާދެ. އޭތި ކޮންމެ ގޮތެއްވިޔަސް އެ ނުބައިވެގެން ދޭ އެބަ. އާދެ. އެހެން މީހެއްގެ ދަރިއެއް އެ މައިމީހާގެ ބަނޑުގެ ގަރުބަ ގަނެގެން ދަނީ އޭނާގެ ފިރިމީހާގެ ދަރިއެއް ނޫން. އާދެ. ދަރިއެއް ނޫން ކޮންމެ ގޮތެއްވިޔަސް، އެ ޓެސްޓުތައް ހަދައިފިއްޔާ ނިކުންނާނެ ނަތީޖާއަކީ އޭނާގެ ދަރިއެއް ނޫން ކަމަށް. އެހެންނޫންތަ؟ އާދެ. އެހެންވީމާ އެ ހިސާބަށް ދިޔާމަ ދެން އަނެއްކާ މަސްލަހަތު ވެސް ގޯސްވެގެން ދާނެ. ދެން އަނެއްކާ ދީނުގެ އެބަ ޙުކުމްތަކެއް އެބަ އާދޭ، ވާރުތަވުމާ ކަންތައްތައް އެބަ އާދޭ، އެ ކަންތައްތައް ވެސް ގަޑުބަޑުވެގެން އެބަ ދޭ. އާދެ. އެހެންވީމާ އެ ކަންތައްތަކަށްޓަކާ އެ 100 ޕަސެންޓު ގެރެންޓީ ނެތީމާ ޢިލްމުވެރިން އެކަން ހުއްދަ ނުކުރައްވަނީ. އާދެ. އެ 100 ޕަސެންޓު ގެރެންޓީއެއް ނޫން ސީދާ މުސްލިމުން އޭނާ ފެންނަ ގޮތަކަށް ނޫން އެކަން ކުރަނީ އެ. އޭނާ ދެން އެހާ 100 ޕަސެންޓު، 100 ޕަސެންޓު ދެން ޔަގީންކަން އެއްވެސް ތަނަކުން ނުދޭ. އެއްވެސް ތަނަކުން. އެ މުސްލިމު ހޮސްޕިޓަލެއް ކަމުގަ ވިޔަސް ހިއެއްނުވޭ އަޅުގަނޑަކަށް 100 ޕަސެންޓު ޔަގީންކަން ދޭނެ. އާދެ. 100 ޕަސެންޓު މީހުން ވެސް ބޭނުންވަނީ އެ ކާމިޔާބު ދޯ، ކާމިޔާބު ބޭނުންވަނީ. ކާމިޔާބު އެ މީހުން އަނެކެތި އެ ކުރަނީ. އެ މީހުންނަށް ކާމިޔާބުވާ ކަމަށް ޔަގީންވާ މީހުންގެ ފަނި އެ މީހުން ގިނަ ފަހަރަށް ލަނީ. މައްސަލައަކީ ވަރަށް އަނެއްހެން ހައްސާސް މައްސަލައެއްތޯ؟ އެތަނުގެ ދެން އޮޅުވައިލިޔަކަސް މީހަކަށް އެނގޭނީއެއް ނޫން، އޭނާ އެ ފިރިމީހާއަކަސް އެނގޭނީއެއް ނޫން. ދެން އޭނާ އަންހެނުން ދެން ބަނޑުބޮޑުވީމާ އޭނާ ރުހެލައިގެން މި އަންނަނީ އެ ދެން އުފާވެލާފަ ދަރިއަކު ލިބެނީ މިއޮތް. ދެން އޭނާ ކަންނޭނގެ އެހެން މީހެއްގެ ފަންޏެއްކަމެއް ލާފަ މީނީ. އެމަ އެކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ އެބަ ވަރަށް ބޮޑަށް ދެން. އާދެ. އެހެންވީމާ އެ ކަންތައްތައް ދިމާވެ ފަހުން އެކަމުގެ ހިތާމަ ކުރުމަށްވުރެ ރަނގަޅުތާ ކެތްތެރިވެލައިގެން ހުރުން. އޭތި އަޅުގަނޑަށް ހީވަނީ މާ ރަނގަޅުހެން. ދެން 100 ޕަސެންޓު އެކަމުގެ ޔަގީންކަން އޮތް ތަނެއް ކަމުގަ ވެއްޖިއްޔާ، ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ގޮތަށް ހުއްދަ ދެއްވާ ބައެއް ޢިލްމުވެރިން. އެ 100 ޕަސެންޓު ޔަގީންކަން އޮވެއްޖިއްޔާ، އެ ހަމަ ފިރިމީހާގެ ފަނިތޯ ލަނީ ހަމަ. އާދެ. އެކަން ޔަގީނެއް ނުވޭ އެއްވެސް ތަނަކުން. އަދި އަޅުގަނޑަކަށް ހިއެއްނުވޭ ވީހެންނެއް. އާދެ. ދެން މި ސުވާލަކީ، ޒައްރެއްގެ މިންވަރު ހެޔޮކަން ކުރި މީހާގެ ފަތުން އެކަން ފެންނާނެ ކަމަށް އޮވޭ. ނަމަވެސް ޝޭހުގެ ދަރުހެއްގަ އަޅުގަނޑަށް އަޑުއިވިފަ އެބަ ހުއްޓޭ ހަމައެކަނި އަސުރު ނަމާދު އެޅި މީހާއަށްވެސް އޭނާގެ ހުރިހާ ހެޔޮކަމެއް ފިލައިގެން ދާކަމަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ މި ކިހިނެއްތޯއޭ މި ދެން އޭނާގެ އެ ކުރީގެ އެ ހެޔޮކަން ފެންނާނީ؟ އެކަހަލަ ގޮތަކަށް މި ސުވާލު ކުރައްވާ. ޒައްރެއްގެ މިންވަރު ހެޔޮކަމެއް ކުރި މީހާގެ ފަތުންވެސް އެ ފެންނާނެ. އެކަމަކު އަސުރު ނަމާދު އަޅާފިޔަސް އެބަ ހުރިހާ ކަމެއް ފިލައިގެން ދޭ. ދެން އޭތި ފެންނާނެތޯއޭ؟ އެކަހަލަ ގޮތަކަށް މި ސުވާލު އައިސް އިނގޭތޯ؟ އާދެ، މިހާރު ފާފަތަކާ ބެހޭ ގޮތުން ވެސް މި ހުންނަނީތާ ފާފަތައް ފުހެވިގެން ދާ ކަމަށް. މިހާރު ފުހެވުނީމަކާ ފަތުން ފެންނާކަށް ނީންނާނެ. އާދެ. ފުހެވުނީމަކާ ފަތުން ފެންނާކަށް ނީންނާނެ. ހެޔޮކަންތައް ވެސް އެ ބާޠިލުވެގެން ދިޔާމަކާ ފެންނާކަށް ނުހުންނާނެ ފަތަކުން ވެސް. އާދެ. އެ ޖަވާބަކީ. މިހާރު ފާފަތައް އެބަ އަޅުގަނޑުމެން ފުއްސެވުމަށް އެދުނީމާ ތައުބާވީމަޔާ ބައެއް ހެޔޮ ކަންތައްތަކުންނާ އެބަ ފުހެވިގެން ދޭ އެބަ. އެ ފުހެވިގެންދާ އެއްވެސް ފާފައެއް ފަތަކުން ފެންނާކަށް ނީންނާނެ. އާދެ. އޭގެ ކުރިން އިންނާނެ ފަތުގަ. އެކަމަށް ފުއްސަވާ ދެއްވީމާ އެކަން އެ ދިޔައީ ފިލައިގެން. އާދެ. މިހާރު އޭގަ އޮންނަނީ ދުޢާގަ ވެސް އޮންނަނީ إن الله يمحو الله ما يشاء ويثبت. يمحو الله ما يشاء ويثبت. ﷲ އިރާދަ ކުރެއްވި އެއްޗެއް ފުއްސަވާލައްވައޭ ފަތުން ވެސް. އާދެ. ويثبت، އިރާދަ ކުރެއްވި އެއްޗެއް ސާބިތު ކޮށްދެއްވައޭ. وعنده أم الكتاب، އެކަލާނގެ ޙަޟްރަތުގަ ވަނީ އުއްމުލް ކިތާބު ވެސް. ލައުޙުލް މަޙްފޫޡު ވެސް ވަނީ އެކަލާނގެ ޙަޟްރަތުގަ. މިހާރު ފަތުން ފިލާގެން ދާނެ ފާފަތައް ވެސް އޭނާއަށް ﷲ ފުއްސަވާ ދެއްވައިފިއްޔާ، އެ ފާފައެއް ނީންނާނެ ފަތުގަ ފެންނާކަށް. ހެޔޮ ކަންތައްތައް ވެސް ބާޠިލު ވެއްޖިއްޔަކާ ދެން އެ ހެޔޮ ކަމެއް ފެންނާކަށް ފަތަކުން ނީންނާނެ. އެ ދިޔައީ ހެޔޮ ކަންތައް. އާދެ. ދެން މިހާރު ބައެއް ޙަދީޘްތަކުގަ އެބަހުރި ސާބިތުވާން، ބައެއް ޙަދީޘްތަކުގަ އޭނާ ތައުބާވެ، ތެދުވެރި ތައުބާޔަކުން ތައުބާވެ، އަނެއްކާ ﷲގެ މަގަށް އެނބުރި އައިސްފި ކަމުގަ ވެއްޖިއްޔާ، އެ ހެޔޮ ކަންތައްތައް އަނެއްކާ ﷲ ގެނެސްދެއްވައޭ. އެކަލާނގެ ރަޙްމަތް އެއީ. އާދެ. އެކަލާނގެ ރަޙްމަތް އެއީ އަނެއްކާ ގެނެސްދެއްވުން އެއީ. އެކަލާނގެ ރަޙްމަތް މާ ތަނަވަސް ޢަޒާބަށްވުރެ. ކޯފާއަށްވުރެ މާ ތަނަވަސް ރަޙްމަތް. އާދެ. އެމާ އެ އަދި ބައެއް ނުބައި ކަންތައްތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށްދެއްވާ ވާހަކަ ވެސް އޮތީތާ. އާދެ. އޭނާ އެފަދަ ހެޔޮލަފާ މީހަކަށް ވެއްޖިއްޔާ. އެފަދަ ހެޔޮލަފާ ރަނގަޅު މީހަކަށް ވެއްޖިއްޔާ އޭނާގެ ނުބައި ކަންތައްތައް ހެޔޮ ކަންތައްތަކަށް ބަދަލުކޮށްލަދެއްވާ އެބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އާދެ. އެހެންމަ ޤިޔާމަތްދުވަހުގަ އަދި ބައެއް ކަންތައް އޭނާއަށް ނުކުރާ ބައެއް ކަންތައްތައް ފެންނާނެ ފަތުން ހެޔޮ ކަންތައްތައް. ބައެއް ކަންތައްތައް ފެންނާނެ. އާދެ. މިސާލަކަށް ކޮށްފަ ހުރި ބައެއް ދުޢާތައް ހެޔޮ ކަންތައްތަކުގެ ގޮތުގަ އޭނާ ފެނިގެން ދާނެ. އޭނާ ދަންނަވާނެ ﷲ އޭ ތިމަންނަ ނުކުރާ ބައިވަރު ހެޔޮ ކަންތައްތައް މިހިރީ މީގަ، މީ ކިހިނެއް އައިސް ހުރި ކަންތައްތަކެއް ހެއްޔޭ؟ ﷲ ދަންނަވާނެ ތީ ދުނިޔޭގަ ކަލޭ ކޮށްފަ ހުރި ދުޢާތަކޭ ތީ އިޖާބަ ނުކުރައްވާ ހުރީ. އާދެ. މިއަދު ތިހިރީ ހެޔޮ ކަންތައްތަކުގެ ގޮތުގަ ތިލަފަތުގަ ފެންނަން. އޭނާ ދަންނަވާ ތިމަންނަ ކުރި ހުރިހާ ދުޢާއެއް މި ގޮތުގަ ފެންނަން ހުރިނަމަ ކިހާ ރަނގަޅުވޭ، އިޖާބަ ނުވޭ. އެއީ، ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރަނީ މުއުމިނު މީހާ ކުރާ ދުޢާ ތިން ގޮތަކުން ކުރެ ގޮތަކުން ﷲ އިޖާބަ ކޮށްދެއްވައޭ. އެއްގޮތަކީ އެއީ އޭނާ ހަމަ ކުރި ދުޢާ ކުރި ގޮތަށް ﷲ އެކަންތައް ކޮށްދެއްވުން. އަނެއްގޮތަކީ އޭނާ ދުޢާ ކުރީމާ، އޭނާ ދުޢާ ކުރީ އެހެން ކަމަކަށް، އެކަމަކު އޭނާ ކުރިމަތިވާން އޮތް މުޞީބާތެއް އޭގެ ސަބަބުން ﷲ ދުރުކޮށްދެއްވީ. އޭނާ ކުރި ދުޢާ، އޭނާ އެހެން ދުޢާއެއް އޭނާ ކުރީ. މިސާލަކަށް އޭނާ ރިޒުޤު ތަނަވަސްވުމަށް އޭނާ ދުޢާ ކުރީ، އޭނާ ކުރިމަތިވާން އޮތް ބޮޑު މުޞީބާތެއް ﷲ ދުރުކޮށްދެއްވީ އޭގެ ސަބަބުން. އެ ރިޒުޤެއް ތަނަވަހެއް ނުކޮށްދެއްވީ. އަނެއް ތިންވަނަ ގޮތަކީ، އެކަންތައް ﷲ ޒަޚީރާ ކޮށްދެއްވުން، ޤިޔާމަތްދުވަހު ހެޔޮކަމުގެ ތިލަފަތުން އޭނާއަށް އެ ފެންނާނެ. ހެޔޮ ކަންތައްތަކުގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒަޚީރާ ކޮށްދެއްވުން. އާދެ. އެއީ އަދި އެންމެ ހެޔޮ ގޮތްކަމުގަ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައި. އެހެންވީމާ އެ ނުކުރާ ބައެއް ކަންތައް ވެސް ފެންނާނެ ޤިޔާމަތްދުވަހުގަ އޭނާއަށް. މިހާރު މީ އާންމު އުޞޫލު އެއީ. އާންމު ކަންތައްތައް އެއީ. މިސާލަކަށް ފާފައެއްވެސް އެ ނުފުހެވި އިނދެއްޖިއްޔާ ފެންނާނެ. ޒައްރެއްގެ މިންވަރު ވިޔަސް. ހެޔޮ ކަމެއްވެސް އެ ނުފުހެވި ބާޠިލް ނުވެ އިނދެއްޖިއްޔާ ޒައްރެއްގެ މިންވަރު ވިޔަސް ފެންނާނެ. އާދެ. އެކަމަކު ބާޠިލް ވެއްޖެކާ ނުފެންނާނެ، ނީންނާނެ ފަތަކު. ހެޔޮ ކަންތައް ބާޠިލް ވެއްޖެ ކަމެއް ނީންނާނެ، ބާޠިލް ވެއްޖެ ދިޔައީތާ. އާދެ. އެ ދެން ނުފެންނާނެ އެ ފަތަކުން އޭނާއަކަށް، އޭނާ ކުރި ކަމަކަށް، ކުރި ކަމަކަށް ނީންނާނެ. މިހާރު ބައެއް މީހުންގެ ޢަމަލުތައް އޮތީ، ބައެއް މީހުން ދުނިޔެ ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުތަކާ ބެހޭ ގޮތުން ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وقدمنا إلى ما عملوا من عمل فجعلناه هباء منثورا. ބައެއް މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެއްވި ކަންތައްތައް އޭނާ ކުރިމައްޗަށް ގެނެސްދެއްވަވާނެ. އާދެ. ގެނެސް ދެއްވަވާފަ އެތާނގަ އެ ވިއްސިވިހާލި ކޮށްލައްވަވާނެ. ވަޔަށް ބުރުވާލައިފައިވާ ކުނޑިތަކެއް ފަދައިން ހައްދަވާލައްވަވާނެ. ބައެއް މީހުންނަށް. އާދެ. އެ ބައެއް މީހުންނަށް ދޭތެރޭގަ ﷲ ޤިޔާމަތްދުވަހު މުޢާމަލާތް ކުރާނެ ގޮތް އެއީ. އެ ގޮތަށް ނުބައިކޮށް އުޅެފަ ހުރި މީހުން އެ ޤިޔާމަތްދުވަހުގަ އެ ބާޠިލު ކޮށްލައްވަވާނެ. ޤިޔާމަތްދުވަހުގަ. އަނެއްބައި މީހުން ދުނިޔޭގަ ބާޠިލުވެގެން ދަނީ. ދުނިޔޭގަ ބާޠިލުވާ މީހުން އެމީހުންގެ ފަތަކުން އެމީހުންނަކަށް ނީންނާނެ އެ ފެންނާކަށް ދެނެއް. އާދެ. ޤިޔާމަތްދުވަހުގަ ބައެއް ފާފަތައް ވެސް ހަމަ ޤިޔާމަތްދުވަހުގަ ވެސް ފުއްސަވާ ދެއްވަވާނެ ﷲ މަޙްޝަރުގެ މައިދާނު. ޝިރުކުގެ ފާފަ ފިޔަވާ. އާދެ. ޝިރުކުގެ ފާފަ ފިޔަވާ، އެހެން ފާފަތައް އެބަ އެތަނުގަ ވެސް ﷲ ފުއްސަވާ ދެއްވާ. އާދެ. ތިބާ މިވެނި އެވެނި ޢަމަލެއް ކުރީމެއް ނޫން. އެވެނި އެވެނި ޢަމަލެއް ކުރީމެއް ނޫން. އެތާނގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާފަ އޭނަ ސުވަރުގެ ވައްދަވާ އެބަ. އެތަނުގަ ވެސް. އާދެ. އެމަ އެ ބައެއް މީހުންނަށް. ބައެއް މީހުންނަށް އެއީ. އާންމު އުޞޫލަކީ އެއީ ދުނިޔޭގަ ފާފައެއް ކޮށްފަ އެ ފާފަ ނުފުހެވި އިނދެއްޖިޔާ އެ ފެންނާނެ ޒައްރެއްގެ މިންވަރު ވިޔަސް. އާދެ. ހަމަ ހެޔޮ ކަންތައްތައް ވެސް އެ ބާޠިލް ނުވެ އިނދެއްޖިޔާ ޒައްރެއްގެ މިންވަރު ވިޔަސް ފެންނާނެ އޭނާ. އެއީ އާންމު އުޞޫލަކީ. އާންމު އުޞޫލު އޭނި ބަޔާން ކޮށްދެއްވާ. އާދެ. އާދެ. ފޭސްބުކުން ދިމާވި ދެ މީހަކުގެ ވާހަކަ އިނގޭތޯ ސުވާލު ކުރައްވާ ހަމަ ކައިވެނި ކުރަން ބޭނުން ވެގެން ދެމީހުން ވާހަކަ ދައްކާތާ 2 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. ފެމިލީ ނުގަބޫލު ވާތީވެ ނުކުރެވެނީއޭ. އެކަމަކު އެ ދެމީހުން ބޭނުން ވާތީ އަބަދުވެސް ވާހަކަ ދައްކާ މެސެޖުކޮށް ގުޅައިގެން އުޅޭ. މިގޮތަށް މިކަންތައް ކުރުން ހުއްދަވާނެތޯއޭ؟ ހުއްދައެއް ނުވާނެ. އެ ކިހިނެއް ހުއްދަވާނެ؟ އާދެ. މިހާރު ހިލޭ ދެމީހުން، ހިލޭ އަންހެނަކާ ހިލޭ ފިރިހެނަކާ އެގޮތަށް ގުޅުން ބޭއްވުމެއް އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ ދީނަކުން. އެ ހަމަ ގައިމުވެސް ދެމީހުން ޙައްޖުވާ ވާހަކައެއް ނުދައްކާނެ. އާދެ. އެ ޝައިޠާނާ ހަމަ ވައްދާލާނެ އިރުކޮޅަކުން އެ ހިތުތެރެއަށް ފާޙިޝް ވާހަކަތައް. އިރުކޮޅަކުން ފަށާނެ ފާޙިޝް ވާހަކަ. ހަމަ އިރުކޮޅެއްގެ ތެރޭގަ ވެއްޓޭނެ. މާ ގިނަ އިރެއްވެސް ނުވާ އިރުކޮޅެއް ތެރޭގަ ދެމީހުން ވެއްޓޭނެ އެ ބާވަތުގެ ވާހަކަތަކަށް. އެހެންވީމާ އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ ގުޅުން ބޭއްވުމެއް. ހިލޭ ފިރިހެނަކާ ހިލޭ އަންހެނަކާ ހަމައެކަނި ކާވެންޏަށް ފިޔަވާ. ކާވެންޏަށް ފިޔަވާ އެނޫން ގުޅުމެއް ނޯންނާނެ ބޭއްވޭކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔޭގަ ލައްވާފަވާ ގޮތް. އެއީ ހިތްތަކަށް ޠާހިރުކަން އޮތް ގޮތަކީ. އާދެ. އެއީ ވަކި ކަންތައްތަކެއްގެ ވަރަށް ބޮޑެތި މަސްލަހަތުތަކަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ކަންތައްތައް މަނާ ކުރައްވާފަ އޮތީ. އުސޫލުތަކެއް ކަނޑައަޅުއްވާފަ. އާދެ. އެ ހަމައެކަނި ކާވެނީގެ ޒަރީޢާއިން މެނުވީ ދެމީހުންނަކަށް ނުގުޅެވޭނެ ކަން ބަޔާންކޮށްދެއްވާފަ އެ އޮތީ ހާދަ ބޮޑެތި މަސްލަހަތުތަކަށްޓަކައޭ. އެ ކަންތައްތައް އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވަންޏާ ދަމަހައްޓަން ޖެހޭނެ، އެ ކަންތަކަށް ރައްކާތެރިވާން ޖެހޭނެ. ދެން ކާފަރުންނަކަށް ދެން ނޯންނާނެތާ ގޮތެއް ފޮތެއް. އާދެ. އެ މީހުންނަކަށް ނޯންނާނެ ދެން ގޮތެއް ފޮތެއް. އުސޫލެއް އުސޫލެއް އެ މީހުންނަކަށް ނޯންނާނެ. އެ މީހުން ދެން ކުރަމުންދާ ކަންތައް އެ މީހުން ކުރަމުންދާނެ. ދެން އަޅުގަނޑުމެން މުސްލިމުން، މި މުސްލިމުންގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން ޖެހޭނެ އެ ކަންތަކަށް ރައްކާތެރިވާން. އެއީ ހިތްތަކަށް ވެސް ޠާހިރުކަން ހުރި ގޮތަކީ. ކޮންމެ ގޮތެއް ވެސް ﷲ ވަރަށް ވަރުގަދަ ގަވާއިދުތަކެއް ކަނޑައަޅުއްވާފަ އެރީ އެކަމަށް. ދެ ޖިންސު ލައްވަވާފަ. އެ ހަމަ އެއްވެސް އުސޫލެއް ނެތި، އެއްވެސް ގަވާއިދެއް ނެތި ދޫކޮށްލި ނަމަ ކިހިނެއް ވާނީ ދެ ޖިންސު؟ ހަމަ އަރަ އަރައިގަންނާނެއްނު. އާދެ. އޭރު އޮންނާނެ ހަމަ ޖަންގަލީގެ އުސޫލު އޮންނާނެ އޭރަށް. އާދެ. އޭރު އޮންނާނެ ހަމަ ހިތަށް އެކަން ވެރިވެގަންނަ އިރަށް ހަމަ އަރަ އަރައިގަތުން. އެ ދެން ފަހު ޒަމާނުގެ އެ ހިސާބަށް ދާނެ. އާދެ. އެ ހިސާބަށް އަދި ދާނެ، މަގުމަތީގެ ޒިނޭ ކުރާ ހިސާބު އަންނާނެ އަދި. އާދެ. ދެން މި ސުވާލަކީ، ތުނބުޅި ދިގުކޮށް ދޫކޮށްލާފައިވާ ސުންނަތުގެ މީހަކަށް މަލާމަތްކޮށް ވާހަކަ ދެއްކުމަކީ މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ ތުނބުޅި ތުނބުޅި ދޫކޮށްލާ، ސުންނަތުގެ ގޮތުން މި ތުނބުޅި ދިގުކޮށް ކުރާ މީހުންނަށް މަލާމަތް ކުރުމަކީ މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ އެއީ ސުންނަތަށް މަލާމަތް ކުރުމަކީ އެއީ ސުންނަތް ގެނެސްދެއްވި ފަރާތަށް މަލާމަތް ކުރުން އެއީ. އެއީ ﷲ ގެ ނަބިއްޔާއަށް މަލާމަތް ކުރުން. ހަގީގަތުގަ. އާދެ. ތުނބުޅި އަޅުގަނޑުމެން ވެސް ނުބެހެއްޓީމުހޭ މި ﷲ ގެ ނަބިއްޔާ މިގޮތަށް ނާންގަވާ ނަމަކާއޭ. އާދެ. ފަސޭހަ ކަމެއް ނޫނޭ ތުނބުޅި ވެސް ގެންގުޅެ ބެލެހެއްޓުން މީ. އެހެންމަ ހަމަ އިމްތިހާނެކޭ ހަމަ. އާދެ. ތުނބުޅި ބަހައްޓާ ހަމަ ﷲ ގެ ނަބިއްޔާ މިގޮތަށް އެންގެވީމާ، ތުނބުޅި ބަހައްޓަން އެންގެވީމާ ތުނބުޅި ބެހެއްޓީ. އެހެން ނޫން ނަމަކާ އަޅުގަނޑުމެން ވެސް ނުބެހެއްޓީމުސް ތުނބުޅިއެއް. އެހެންމަ އެކަލޭގެފާނު އޮތީ އެގޮތަށް އަމުރު ކުރައްވާފަ، އެކަލޭގެފާނު އަންގަވާފަ އޮތް ސުންނަތަކަށް އޭނަ އަމަލުކޮށްގެން އެހެރީ. އެޔަށް މަލާމަތް ކުރީމާ ހަގީގަތުގަ އޭނަ އެ މަލާމަތް ކުރަނީ ﷲ ގެ ނަބިއްޔާއަށް. އާދެ. އެހެންމަ އެއީ ބޮޑުވެގެންވާ ފާފައެއް އެއީ. ބޮޑުވެގެންވާ ފާފައެއް. الاستهزاء بالدين، ދީނީ ކަންތައްތަކަށް، ދީނަށް މަލާމަތް ކުރުން، ދީނީ ކަންތަކަށް މަލާމަތް ކުރުން، އެއީ ކުފުރަށް ވުރެ ނުބައި ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. ކުފުރަށް ވުރެ ނުބައޭ އޭތި. އާދެ. އެހެންމަ ދީނީ ކަންތައްތަކަށް ހަގީގަތުގަ މަލާމަތް ކުރުމަކީ ވެސް ކުފުރެއް. ދީނީ ކަންކަމަށް މަލާމަތް ކުރުމަކީ އެ ޒުރޫރީ ގޮތުގަ ފާޅުވެގެން އައިސް ހުރި ދީނީ ޙުކުމްތަކަށް މަލާމަތް ކުރުން އެއީ ކުފުރެއް އެއީ ހަގީގަތުގަ. އާދެ. އެހެންމަ އަދި ކުފުރަށް ވުރެން ވެސް ގޯސް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަންތައް. ކުފުރަށް ވުރެ ފާފައެއް ގޮތުން ގޯހޭ މަލާމަތް ކުރުން. އާދެ. ދެން މި ސުވާލަކީ، ރިބާ ހިމެނޭ ބޭންކެއްގަ މަސައްކަތް ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި މިހާރު ރިބާގެ ކަންތައްތަކުގަ 10 ފަރާތަކަށް އޮތީ ﷲ ލަޢުނަތް ލައްވަވާފަ. 10 ފަރާތަކަށް. އޭގެ ތެރޭގަ އެ ހުރިހާ ކަން ލިޔާ މީހާޔަށް ހެކިވާ މީހާ. އެ މާނަޔަކީ އޭގަ ކިރިޔާވެސް އުނގުޅަލާފި މީހާ އޭގަ ޝާމިލް ވާނެ. ކިރިޔާވެސް. ދެން އެފަދަ ބޭންކެއްގަ މަސައްކަތް ކުރެވޭނީ ހަމައެކަނި އެއިން އެއްވެސް ކަމަކާ ގުޅުން ނެތް ދާއިރާއެއް ކަމުގަ ވަންޏާ މަސައްކަތް ކުރެވިދާނެ. އާދެ. މިސާލަކަށް އެތަން ސާފުކޮށް ފޮޅާ ކުނިކަހާ މަގާމު މިސާލަކަށް އެ ވަޒީފާ އަދާ ކުރެވިދާނެ. އޭނާ އެކާ ދެން ބެހޭ ކަމެއް ނޫންތާ އެ ރިބާއެއް. އޭނާ އެ ހިސާބުތަކާ އޭނާ ކައިރިއަށް ވާނީކީ ނޫން. އާދެ. އެ ކަހަލަ ކަމެއް ކުރެވިދާނެ. އެ ކަހަލަ ކަމެއް ކުރެވިދާނެ. އެކަމަކު އެ ކައުންޓަރުތަކުގަ ތިބޭ ހިސާބުތަކާ ބެހޭ އެ ދާއިރާތަކުގެ މަސައްކަތް ކުރާ މީހުން ލޯނުތައް ދޫކޮށް، ލޯނުތައް ބަލައިގަނެ، އެކަހަލަ ކަންތައް ކުރާ މީހުން އެއީ ހަމަ ރިބާގެ ޝާމިލް ވާނެ މީހުން، އެ ލަޢުނަތުގެ ޝާމިލް ވެގެން ދާނެ މީހުން. އެމަ އެ ހަމައެކަނި ބޭންކުގަ މަސައްކަތް ކުރެވޭނީ، އެއިން އެއްވެސް ކަމަކާ ނުގުޅޭ ދާއިރާއެއްގެ ކަމުގަ ވަންޏާ މަސައްކަތް ކުރެވިދާނެ، މައްސަލައެއް ނެތް. އާދެ. އާދެ. ސުންނަތްތަކުގެ ސަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބޭނެ ގޮތަކީ ކޮބައިތޯ؟ ސުވާލެއް. ސުންނަތް މިކުރާ ނަފުލް އަޅުކަންތަކުގެ ވާހަކަ އަޅުގަނޑު ހީވަނީ. އެކަންކަމުގެ ސަވާބާ ދަރުމަ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބޭނެ ގޮތްތަކަކީ، ގޮތްތައް އެގޮތަށް އިނީ. ގޮތްތަކަކީ ކޮބައިތޯއޭ އެގޮތަށް؟ އެކަންތައް ފުރިހަމަ އަދާ ކުރީމަ. އާދެ. އެ ސުންނަތް މިހާރު އަނެއް ސުންނަތް ކަންތައްތައް މީ ދީނުގެ ފަރުޟު ކަންތައްތައް ފިޔަވާ ދެން މި ހުންނަ ސުންނަތް ކަންތައްތައް. އާދެ. މި ކަންތައްތަކަކީ ސުވަރުގޭގެ މަޤާމުތައް މަތިވެރި ކުރުމަށްޓަކާ ލައްވާފަ ހުރި ކަންތައްތައް މީ. މިހާރު ފަރުޟު ކަންތައްތައް، ދީނުގެ ފަރުޟު ކަންތައްތައް އަދާކޮށްގެން އަޅުގަނޑުމެންނަށް ހަމައެކަނި ސުވަރުގެއަށް ވަދެވޭނީ. ސުވަރުގެއަށް ވަދެވޭނީ. ސުވަރުގޭގެ ހުރި ދަރަޖަތައް ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރައްވަނީ ތިޔަބައިމީހުންނަށް މި އުޑުގަ މި ތަރިތައް މި ފެންނަ ހިސާބުން ވެސް މަޤާމުތައް ފެންނާނެ ސުވަރުގޭގަ. އެގޮތަށް މަޤާމުތައް ހުރި ސުވަރުގޭގަ. ދަރަޖަތަކަށް ވާސިލު ވެވޭނީ އެ ސުންނަތްތަކުން. އެ ސުންނަތްތަކުން އެ ދަރަޖަތަކަށް ވާސިލު ވެވޭނީ. ޖަންނަތުލް ފިރްދައުސް އެއީ މަތިވެރި ސުވަރުގެއީ. މިހާރު އެ ސުވަރުގެ ކޮންމެ ގޮތެއް ވެސް ލިބޭނީ ސުންނަތްތަކަށް ރައްކާތެރިވެގެން. އާދެ. ސުންނަތްތަކަށް ރައްކާތެރިވެގެން. އެމަ ސުންނަތްތައް ލައްވާ މިއޮތީ ސުވަރުގޭގެ ދަރަޖަތައް މަތިވެރި ކުރުމަށްޓަކާ އެ ކަންތައްތަކަށް ރައްކާތެރި ވާންޖެހޭ. ހަގީގަތުގަ ދެން ސުންނަތްތަކޭ ކިޔާފަ އަޅުގަނޑުމެން ގިނަ ފަހަރަށް މި ދޫކުރަނީ. ސުންނަތް ކަމެއް ނޫންހޭ، އެއީ ކީއްކުރަންހޭ، ކޮންމެހެން ނުކުރިޔަސް މައްސަލައެއް ނެތެއް ނޫންހޭ. އެކަހަލަ ގޮތަކަށް މި ދެކެނީ އަސްލުގަ. އެކަމަކު އެހެން ބުނެލާއިރަކު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ވިސްނައެއް ނުލާ އެ ކަމުގެ ސަބަބުން ހާދަ މަތިވެރި މަޤާމެއް ލިބިގެން އެބަދޭ އެކަން ކުރީމަ. އޭތި ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ކުރާ މީހާގެ ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް ސުވަރުގެ. ކޮންމެ 12 ރަކުޢަތެއްގެ ބަދަލުގަ ގަނޑުވަރެއް. އަދި ހުސް ގަނޑުވަރެއް ނޫން. އެ ގަނޑުވަރުގެ ޚާދިމުންނާ ނޯކަރުންނާ ހުރިހާ އެންމެންނާ އެކު. ފަރުނީޗަރުތަކާ ހުރިހާ އެއްޗަކާ އެއްކޮށް ގަނޑުވަރު ލިބިގެން މިދަނީ. އަޅުގަނޑު ނުފެންނާތީ ދެއްތޯ؟ އާދެ، ނުފެންނާތީ. އެމަ އެ ކަންތައްތަކަށް ރައްކާ، ދެން އެ ކަންތައްތައް ފުރިހަމަ ގޮތުގަ އަދާ ކުރާނީ ކިހިނެއްހޭ ސުވާލުގަ އޮތީ. އެ ދެން ޖަވާބު ދޭން އުނދަގޫ ކަމެއް. އެ ކޮންމެ މީހަކު ވެސް އެ ކަންތައްތަކަށް ވިސްނާގެން މި ކަމުގަ ހުރި ސަވާބާ ދަރުމަ އެއަށް ވިސްނާގެން އެ ކަންތައްތައް ކުރީމާ، ބަރާބަރަށް ފުރިހަމައަށް އަދާ ކުރީމާ، ދެން އެ ކަންތައްތަކަށް އާދަ ކުރީމާ، އެ އޮތީ މި ފުރިހަމައަށް އަދާ ކުރެވިފަ އެ ކަންތައް. އާދެ. އެއީތާ ފުރިހަމައަށް އަދާ ކުރެވޭނެ ގޮތަކީ، އެއްނު؟ ދަރުމަޔާ ސަވާބު އާދެ، ފުރިހަމަ ލިބޭނެ ގޮތް ދެއްތޯ؟ ދަރުމަޔާ އެ ކަންތައްތައް ފުރިހަމަ އަދާ ކުރީމަ. ފުރިހަމައަށް އަދާ ކުރީމަ އާދެ، ދަރުމަޔާ އެކަލޭގެފާނު ދެއްކެވި ގޮތަށް ދެއްތޯ؟ ދެއްކެވި ގޮތަށް އެ ކަންތައްތަކަށް ރައްކާތެރިވެގެން ފަރުވާ ކުޑަ ނުކޮށް، އެ ސުންނަތް ކަންތައްތަކަށް ފަރުވާ ކުޑަ ނުކޮށް، އެ ކަންތައްތައް ބަރާބަރަށް އަދާ ކުރީމާ، އެ ކަމުގަ މީ އާދައިގެ ކަމެއް ނޫނޭ، ކުޑަ ކަމެއް ނޫނޭ މި ކަމަކީ. މީ ބޮޑު ކަމެކޭ މި ﷲ ގެ ޙަޟްރަތުގަ. މި ކަމުގެ ސަވާބާ ދަރުމަ އެހާ ބޮޑޭ. އެހެންމާ އެ ކަންތައްތައް ހިތުގަ ބަހައްޓާގެން އެ ކަންތައްތައް ފުރިހަމައަށް އަދާ ކުރެވޭނެ. އާދެ. ޝޭޚް، ދެންމެ ސުވާލަކީ، ނަމާދުގަ ޚުޝޫޢަތްތެރި ވެވޭނީ ކިހިނެއްތޯ؟ އާދެ، ނަމާދުގަ ޚުޝޫޢަތްތެރި ވެވޭނީ ވަރަށް ގިނަ ކަންތައްތައް، ސަބަބުތައް އެބަހަރި އޭގަ. މިހާރު ޚުޝޫޢަތްތެރިވުމަކީ ހަގީގަތުގަ ނަމާދާ ވެގެން ހުރެ ނަމާދު ކުރުން. ނަމާދާ ވެގެން ހުރެ ނަމާދު ކުރުން، ނަމާދުގަ ކުރެވޭ ކަންތައްތަކަށް ވިސްނާގެން ހުރެ ނަމާދު ކުރުން. އާދެ. އެއީ ޚުޝޫޢަތްތެރިކޮށް ހުރެ ނަމާދު ކުރުމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިކަމާ އެކުގަ އެއްވެސް ދެއްކުންތެރިކަމެއް ނެތި، ނަމާދާ ވެގެން ހުރެ ނަމާދުގެ ސަވާބަށް އެދިގެން، ނަމާދުގަ ކުރެވޭ ކަންތައްތަކަށް ވިސްނާގެން ހުރެ ނަމާދު ކުރުން، އެއީ ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރުމަކީ. ނަމާދުގަ ޚުޝޫޢަތްތެރި ވެވޭނީ ފުރަތަމަ ކަމަކަށް މިހިރީ ހަވާ ނަފްސުގެ ކަންތައްތައް ދޫކޮށްލުން. އެ ކަންތައްތަކާ ދުރުވުން. އެ ކަންތައްތައް ހިތުގެ ހުރިހާ ހިނދަކު އެ ޚުޝޫޢަތްތެރިއެއް ނުވެވޭނެ. އާދެ. ދުނިޔަވީ ކަންތައްތަކާ ދުރުވުން. ވީހާވެސް ބޮޑަކަށް ދުރުވުން ދުނިޔަވީ ކަންތައްތަކާ. އާދެ. ހަމަ އެގޮތަށް ގިނަ ގިނައިން ހެޔޮ ކަންތައްތަކާ ގަޔާވެ، ހެޔޮ ކަންތައްތަކަށް އިސްވުން. އެ ނަމާދުގެ ޚުޝޫޢަތްތެރި ވެވޭނެ ކަންތައްތައް އޮންނަނީ. ހަމަ އެގޮތަށް ނަމާދުގެ ކިޔާ ދުޢާތަކުގެ މާނަ ދަސްކުރުން. އާދެ. އެވެސް ޚުޝޫޢަތްތެރި ވެވޭނެ ކަމެއް ހަމަ ނަމާދުގަ. ދެން ހަމަ ޤުރުއާނުގެ ވެސް މާނަ ދަސްކުރެވެންޏާ ދަސްކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް ނަމާދުގެ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ. އެހެންމަ އެ ކަހަލަ ކަންތައްތައް ހުރި ނަމާދުގެ ޚުޝޫޢަތްތެރިވުމަށްޓަކާ. އާދެ. ދެން ބޭކާރު ޚިޔާލުތައް ކުރުން މަދުކުރުން ނަމާދަށް ހުންނަ އިރުގަ. އެ ބާވަތުގެ ކަންތައްތައް. އާދެ. ޝޭޚް، ދެން މިއާ ގުޅިގެން އަޅުގަނޑު ސުވާލު ކޮށްލާނަން. މިހާރު ޚުޝޫޢަތްތެރިވުމަށްޓަކާ މިސާލަކަށް މި ނަމާދުގަ ހުންނައިރު ލޯ މެރުމާ މިކަންކަން ކިހިނެއްތޯ މި ދީނުގަ؟ މިސާލަކަށް އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވަނީ އެގޮތަށް ޚުޝޫޢަތްތެރިކަން އަންނަ ކަމުގަ ވަންޏާ ހުއްދައޭ އޭނާ ލޯ މެރުން. އާދެ. އެކަމަކު އެއީ ސުންނަތް ގޮތެއް ނޫން ނަމާދުގަ ލޯ މަރައިގެން ހުރުމެއް. އާދެ. ނަމާދުގަ ލޯ މަރައިގެން ހުރުން އެއީ ސުންނަތް ގޮތެއް ނޫން. ނަމާދުގަ ހަމަ ލޯ މަރާ އެސްފިޔަ ޖެހުން އެގޮތަށް ނަމާދު ކުރައްވާފަ ހުރޭ ﷲގެ ނަބިއްޔާ ވެސް އަޞްޙާބު ބޭކަލުން ވެސް. އާދެ. އެކަމަކު މިސާލަކަށް މީހަކު ލޯ ހުޅުވައިގެން ގޮތަށް ހުރެގެން މާގިނަ ޚިޔާލުތައް ވަސްވާސްތައް އޭނާ މި އަންނަނީ. އޭނާ ލޯ މެރީމާ އެބަ އެ ވަސްވާސްތައް ދޭ އެބަ. އާދެ. ޚުޝޫޢަތްތެރިކަން އެބަ އާދޭ. އަންނަ ކަމުގަ ވެއްޖެ އޭނާ ލޯ މަރައިގެން ހުރުން މައްސަލައެއް ނެތް ކަމަށް. އާދެ. ޝޭޚް، ޕްރޮގްރާމް ނިންމާލާ ވަގުތުވެސް ކައިރިވެފަ އޮތީމާ އަޅުގަނޑު ދެން މިރޭގެ ފަހު ސުވާލަށް ދާނަން. މި ބޭފުޅަކު ސުވާލު ކުރައްވާ މިވަނީ ދީން އުގެނުމަށް ފަށާއިރު އެންމެ ފުރަތަމަ ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކަކީ ނުވަތަ މައުލޫމާތުތަކަކީ ކޮބައިތޯ؟ އާދެ، ދީން އުނގެނޭއިރުގަ އެންމެ ފުރަތަމަ އޭނަ ސަމާލުކަން ދޭން ޖެހޭނީ ޢަޤީދާގެ ކަންތައްތަކަށް. އެ ޢަޤީދާ ރަނގަޅުވެގެންތާ އޭނާ އޭގެ މައްޗަށް ބިނާކުރާ ޢަމަލުތައް ޞައްޙަވާނީ. އާދެ. ޢަޤީދާ އެއީ ބިންގާ އެއީ. ބިންގާ ރަނގަޅުވީމާ އޭގެ މައްޗަށް ބިނާކުރާ ޢިމާރާތް ޞައްޙީ ސަލާމަތުން ހުންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އާދެ. އެހެންމަ ޢަޤީދާގެ މައްސަލަތައް، ޢަޤީދާގެ ކަންތައްތައް އޭނާ ބޮޑަށް އެންމެ ފުރަތަމަ ކަމަކަށް އުނގެނެން ޖެހޭނީ. ޢަޤީދާގެ މައްސަލަ، ތައުޙީދުގެ މައްސަލަތައް. އެއީ އުޞޫލީ މައްސަލަތައް ވާހަކައަކީ. އުޞޫލީ މައްސަލަތައް، ދީނުގެ އުޞޫލީ މައްސަލަތައް އޭނާ ފުރަތަމަ އުނގެނޭނީ. ދެން އެއަށް ފަހުގަ ފަރުޢީ މައްސަލަތަކަށް ދާނީ. އާދެ. އުޞޫލީ މައްސަލަތައް ވީހާވެސް ބޮޑަކަށް އޭނާޔަށް ދީންމަތީ ސާބިތުވެ ހުރެވޭ މިންވަރަށް އޭނާޔަށް އުނގެނެވުމުން ދެން އޭނާ ފަރުޢީ މައްސަލަތައް އުނގެނެން ފަށާނީ. ފުރަތަމަ ކަމަކަށް މިނާ ޢަޤީދާގެ މައްސަލަ، ތައުޙީދުގެ މައްސަލަތައް، އެ މައްސަލަތައް ފުރަތަމަ ދެނެގަންނަން ޖެހޭނީ. ދެން އޭގެ މައްޗަށް ޢަމަލުތައް ބިނާ ކުރަން ޖެހޭނީ. އާދެ. އާދެ، އެހެންމަ މިރޭގެ ޕްރޮގްރާމް މިހާރު ނިމުމަކާ ހިސާބަށް އައިސް މިވަނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ ހެޔޮބަސް ޤަބޫލުކުރާ، އަދި ދީން އުނގެނުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله تعالى على خير خلقه محمد وآله وصحبه وسلم. الحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله وبركاته.